เดือน 7 เหนือ เดือน 5 ใต้ แฮมมานี่ 7 ค่ำ วันนี้เดือน 7 แฮม 7 ศรัทธาญาติโยม วันพูกนี้ก็เป๋นวันพระวันศีลแหมแล้ว วันพูกนี้ก็จะเป๋นวันแฮม 8 ค่ำเนาะ แฮม 8 ค่ำ เดือน 7 บรรยากาศก็อย่างตี้ได้อู้มาข้างต้นว่า บรรยากาศมันฮ้อน เนี่ย ยามตี้หื้ออู้ บ่อู้ มันอย่างเอี้ย พอเฮาจะไปตางหน้าแล้วมันก็คืนหลังไปเหีย เอาละวันนี้ นะ ศรัทธาญาติโยมเหย อากาศมันฮ้อน มันละอุอบอ้าว อากาศมันแปรปรวน มันฮ้อนไปติ๊กๆ อากาศตี้มันเกยสบายสบายมาเมื่อก่อน มันก็กลับบ่สบาย มันกลับฮ้อนละอุขึ้นมาติ๊กๆ ฉะนั้นศรัทธาญาติโยมก็ฮักษาร่างก๋ายของเฮาหื้ออบอุ่น ฮักษาร่างก๋ายของเฮาหื้อกิ๋นน้ำนักๆ น้ำเย็นก็ควรกิ๋นมอกปอให้ปอดี เนาะ กิ๋นนักก็บ่ได้ กิ๋นน้อยก็หิว ล่าต๋ามล่ากิ๋นข้าวปอบ่ลำ ศรัทธาญาติโยม กิ๋นข้าวนี่นะ มีอย่างเดียว อาศัยส้มเป๋นตั๋วหลัก เอาจั๊กเข้าลงเป๋นห้า เป๋นห้า เรื่องก๋านกิ๋นข้าวกิ๋นน้ำ น้ำนี่กิ๋นลำตึ๊ก แต่ข้าวกิ๋นบ่ลำแถมเมาะ มันก็เสี้ยงหน้าไหนหน้านั้น ปี๋นี้ยอมฮับว่าบ่เกยฮ้อนมาก่อน อุณหภูมิบ่เกยได้เถิง 50 ก็จะมาเถิง ถ้าฝนบ่ตกก็จะเถิงแน่ 50 องศาเซลเซียส เพราะปี๋นี้นี่มันขนาด ขนาดอยู่ในห้องแอร์นะ เฮาว่าห้องแอร์เย็นแล้วอี้นะ มันก็ยังบ่เย็นเตื้อ ฮ้อนอยู่ ศรัทธาญาติโยมเหย ในระยะบ่าเดี่ยว อากาศบ่าเดี่ยว ก็มันก็ เปิ้นตึงบอกว่าสภาวะโลกฮ้อน สภาวะโลกฮ้อน มันฮ้อนแต๊ แล้วมันก็จะใดอะ ฮ้อนแต๊ มันบ่ม่วนแต๊ เพราะว่าอากาศรอบด้านของเฮา สมัยตะก่อนมันฮ้อนมันยังไปได้อาจ๋ารย์ สมัยตะก่อนนี่มันแม่นนะ มันฮ้อนจริง มันไปได้เพราะหยัง นึ่ง มันไปได้เพราะว่า สมัยก่อนเฮาอยู่ต๋ามฮ่มไม้ฮ่มตอก อาตมาขออนุญาตเปลี่ยนแมสกำเดียว แมสตั๋วนี้มันบ่โป่ง มันเอาใส่แล้ว อี้ยังแควนหน่อย ได้เปลี่ยนแมสพ่อง มันหายใจ๋บ่โล่ง เปลี่ยนแมสเหียกำก่อนเน่อ สุมาญาติโยมเต๊อะ แมสนี่มันก็เป๋นสิ่งตี้ป้องกั๋น แต่ก่อนนี่เฮาก็ว่าป้องกั๋นโควิดเนาะ แต่ ณ ปัจจุบันนี่มันก็กั๋นอย่างดี กั๋นน้ำลายมาตกใส่ไมค์ ไมโครโฟน น้ำลายจะมาตกมาหยังใส่ไมค์ เวลาท่านคนอื่น หรือว่าครูบาอาจ๋ารย์ ต้านอื่นเปิ้นมาจัด เวลาว่าเปิ้นมาเป๋น สมมุติว่าเปิ้นมาเป๋นหวัดเป๋นไอก็ดีเนาะ แล้วใผจัดโดยบ่ใส่แมส มันก็จะโดนใส่อาตมาภาพ สมมุติอาตมาภาพบ่ใส่ แต่เฮาก็ต้องใส่แมสกั๋นไว้ บ่หื้อน้ำลายมันตกเข้าใส่ไมค์ มันก็เป๋นอันย่ามเนาะ มันก็เป๋นอันย่ามตี้เฮาได้ใส่แมสไว้ สมัยก่อนนี่เฮาบอกว่าอึดอัดนะ ใส่แมสอึดอัด สมัยเมื่อโควิดเข้ามาใหม่ๆ โอ้ อันตราย เมื่อโควิดเข้ามาใหม่ๆ นี่บ่ม่วน เมื่อใดเปิ้นจะรณรงค์หื้อเอาแมสออก เปิ้นหื้อเอาแมสออก เฮาจะสบาย เมื่อใดหา เมื่อใดหา แน่กาว่าเปิ้นจะประกาศห้ามใส่แมส บ่าเดี่ยวนี้ เฮาบ่ได้ใส่ เฮามาว่าจะลุ่นอู้นก็บ่ม่วนแหมเมาะ เอา เนาะ ศรัทธาญาติโยมสาธุชนคนดีเฮาก็ มันเป๋นอย่างเอี้ย ในประเทศของเฮานี้ มันผ่านมรสุมมา ผ่านก๋านฮ้อน ผ่านก๋านหนาว ผ่านฝน ถือว่าได้ผ่านมาสะปะ โควิดก็ผ่านกั๋นมาละ 2-3 ปี๋ บ่าเดี่ยวนี้เขาก็ว่ามีประปราย แต่ว่าคนบ่น่ากลัว ถ้าเป๋นเมื่อก่อนนี้ จะน่ากลัวอย่างยิ่ง ต๋อนมันมาใหม่ๆ บอกคือว่าคนต้องไปฉีดวัคซีนเน่อ คนใดบ่ไปฉีดวัคซีน เปิ้นจะบ่หื้อผ่านเข้าโฮงพยาบาล บ่หื้อผ่านเข้าโฮงยา หรือว่าถ้าเป๋นอย่างหมอจะบ่ฮับผิดชอบ คนตี้บ่ไปฉีดโควิด คนตี้บ่ไปฉีดวัคซีนป้องกั๋นโรคโควิด ก็ไปฉีดกั๋น สะพ่องก็ได้สามเข็ม สะพ่องก็ได้สี่เข็ม พ่องก็ได้สองเข็ม สะพ่องก็ขนาดฉีดเป๋นอยู่ บ่ได้ฉีด สะพ่องบ่ได้ฉีดบ่เป๋น สะพ่องฉีดแล้วเป๋น มันก็มีสารพัดภูมิต้านทานใผมัน พ่องเปิ้นก็ไปฉีดเหียสองเข็ม เข็มตี้สามฉีดบ่ได้ อ้าว อาตมานี่ไปฉีดสามเข็ม ไฟเซอร์สองเข็ม แอสตรา แอสเดอร์ อย่างเงี้ยนะ หนึ่งเข็ม เปิ้นว่าหื้อไปฉีดแถมเน่อ เข็มตี้สี่ตี้ห้าปอละ สามเข็มก็ปอละ บัวระมวลละ บ่ต้องไปหาฉีดแถม มันก็รอดป๊นมา ศรัทธาญาติโยม เรื่องของโควิด 19 โควิดอะหยังต่างๆ ถามว่ามันหายก่อ มันก็บ่ได้หาย ถ้าตราบใดตี้หมู่เฮายังประมาท หมู่เฮายังประมาทเลินเล่อ กึ๊ดว่ามันบ่มีแล้ว เฮาจะทำอย่างใดก็ได้ มันก็จะปิ๊กมา มันก็เหมือนกับไอ้โรคโคคัสซูอิด โรคโคคัสซูอิดก็คือโรคหูดับ ตี้ศรัทธาญาติโยมเกยผ่านกั๋นมา โรคหูดับนั้นนะ ว่ามันหาย ตี้แต๊มันก็บ่ได้หาย มันก็มีประปรายอยู่ ถ้าตราบใดหมู่เฮาประมาทกั๋น มันก็จะปิ๊กมาแถมอยู่ ฉะนั้นเหมือนโรคโควิดต่างๆ เนี่ย ถ้าเฮาประมาทลาสาเลินเล่อ มันก็มาแถมเมาะ ฉะนั้น ศรัทธาเฮาก็บ่ควรประมาท แต่บ่าเดี่ยวนี้คนเฮามันฮู้ละ มันก็ก๋ายเป๋นความบ่กั๋ว โอ้ แรกๆ นี่กั๋วเน่อ กั๋วแต๊เน่อ กั๋วโควิด ล้างมือจุปอขาวเลาะขาวล่อน ไปตี้ไหนก็ล้างมือ แอลกอฮอล์ เจล มันตึงมีหั้นนะ เออ มันตึงโต๊ะบ้านใผบ้านมัน โต๊ะสถานตี้ทำงานใผทำงานมัน มันตึงมีไอ้เจลล้างมือเนี่ย ล่าต๋ามล่าล้างมือวันค่ำ ล้างมือจ๋นมือปอขาวเลาะขาวล่อน ล้างมือก็ตลอดเวลา พอมันซาไปแล้วก็บ่มีใผได้ล้างมือแถมละ บ่ค่อยล้างมือแถมละ เพราะเมื่อก่อนก็เปิ้นรณรงค์มากำก็ตื่นกั๋นเหียกำนึ่ง เปิ้นรณรงค์เหียกำก็ตื่นกั๋นมาเหียกำนึ่ง เปื้อว่า กั๋ว คือโรคสมัยบ่าเดี่ยวนี้ถ้ามันได้มี มันก็น่ากั๋วเนาะ ถามว่าต่อไปนี้จากโรคโควิดแล้วมันจะมีหยังแถมอาจ๋ารย์ มันก็มีนะ โรคลมแดด หรือว่าโรค เปิ้นฮ้องว่าโรคฮีทสโตรก โรคฮีทสโตรก โรคฮีทสโตรกตั๋วเนี้ย ผู้ใดไปอยู่แดดก๋างแดด มักจะเป๋นลม มันฮ้อนเกินแล้วก็ลวดเป๋นลม คนแต่ก่อนเปิ้นฮ้องว่ามันเป๋นโรคเสื่อมเหื่อ ฮีทสโตรกนี่นะ มันก็มีพ่องอาบน้ำ อาบน้ำเป๋นประจ๋ำ ก็เดี๋ยวก็อาบ ก็เดี๋ยวก็อาบ แล้วก็เดี๋ยวมันฮ้อนน่ะ เออ มันฮ้อนมันก็เสื่อมเหื่อไป ก็ลวดก๋ายเป๋นฮ้อนจ๋นสุดๆ ก็เดี๋ยวก้นบั้ง เออ โรคฮีทสโตรก โรคเสื่อมเหื่อนั่นนะ ฮีทสโตรก โรคเสื่อมเหื่อ ฉะนั้นก็อาบน้ำมอกปอเหมาะปอควร ถ้ามันบ่ได้อาบน้ำ มันก็เอาแถมละ บ่ม่วนแถมละ ญาติโยมเหย ถ้าบ่ได้อาบน้ำก็บ่ม่วนแต๊เน่อ มันได้อาบเหียกำ มันก็แล้วใจ๋ละ อาตมาอยู่นะ วันนึ่งนี่ประมาณสองสามเตื้อ แต่บ่ใจ้ว่าอาบติดๆ กั๋นนะ ห่างๆ กั๋นไป สักบึดก็มาอาบน้ำเหียกำ สักบึดก็มาอาบน้ำเหียกำ เพราะว่าถ้าเฮาบ่อาบน้ำนี่มันฮ้อน ฮ้อน ฮ้อนขนาดขนุน เฮาจ๋ำเป๋นต้องอาบน้ำเหียกำก่อน ถ้าเฮาได้อาบน้ำเหียกำ เออ โล่งใจ๋ไปชั่วขณะนึ่ง ก็เดี๋ยวมันฮ้อนน่ะเหมาะ ตั๋วเปียะหมด ตั๋วเปียะปะตกปะเสี้ยง เออ อะไรมันจะขนาดนั้นเนาะ หน้าฮ้อนปี๋นี้ จากนี้เข้าหาพฤษภาก็ยังแควนนะกะหา เนาะ วันพูกนี้ วันพูกนี้ใผตี้เป๋นทหารเกณฑ์ผลัด 1 ใผตี้ไปคัดเลือกแล้วก็ได้ไปเป๋นผลัด 1 ก็จะได้เข้าไปวันพูกเนี่ยเน่อ เออ ใผตี้ไปคัดเลือกไว้แล้วก็ติดทหาร ติดผลัด 1 ก็จะได้ไปวันพูก ได้ไปวันพูกละ ได้ไปใจ๊จาด ได้ไปฝึกทหาร สำหรับผลัด 1 เออ เนาะ อดเอา ก๋างแดดก๋างฮ้อน เฮ้ย ผ่อนผันไปละ 10 ปี๋ก่อน นะศรัทธาญาติโยมสาธุชนตังหลาย อากาศฮ้อน สะพ่องก็อยู่ก๋างต้งก๋างนา โอ้ บ่ฮ้ายบ่ดีก็ปิ๊กเน่อ ใส่น้ำใส่หนอง บ่ม่วงบ่ม่วง บ่ฮ้ายบ่ดีก็ปิ๊กมาเหีย มันฮ้อน เออ ฮ้ายบ่ดีก็มาเหีย มันฮ้อนเกิน โห บ่ไหวนะเนาะ ศรัทธาญาติโยมเหย ฮ้อนนี่ บ่ใจ้ว่าฮ้อนสะเล็กสะน้อย ฮ้อนบ่าเดี่ยวนี่มันยิ่งกว่าฟืนกว่าไฟแต๊เมาะ ฮ้อนวืดวัดวืดวัด ศรัทธาญาติโยมอี่ป้ออี่แม่เหย ฮ้อนอย่างเกินบ้านเกินเมืองล้ำไป ถ้ามีฝนตกเหียหน้อย โพรมมา ก็จะยังแควนหน้อย แต่บ่าเดี่ยวนี่ถามว่า บ่ว่าบ้านเปิ้น บ่ว่าบ้านตั๋ว มันก็มาแบบฮ้อน ถามบ้านเปิ้นก็ฮ้อนอย่างบ้านเฮานะ บ้านเฮาก็ฮ้อนอย่างบ้านเปิ้นนะ ตึงวันนี้อาตมาอยู่กับวัดกับวา ถ้าบ่มีแอร์ บ่มีพัดลม ต๋าย ศรัทธาญาติโยม ต๋ายกำเดียวเต้าอั้นนะ อย่างตี้อาตมาว่านะ โอ้ บางคนไปตัดน้ำตัดไฟเปิ้นเนาะ เออ ไปตัดน้ำตัดไฟเปิ้นเหีย บ่หื้อใจ๊ โห แล้วเปิ้นฮ้อนอย่างใดเนาะ เปิ้นฮ้อนอย่างใด เปิ้นจะอยู่ได้อย่างใด ขนาดว่าไฟดับชั่วโมงนึ่ง ปาดโธ่ ไฟดับชั่วโมงเดียวนี่นะ เป๋นไห้เป๋นหุย เออ ศรัทธาญาติโยมว่า ไฟดับชั่วโมงนึ่ง หรือว่า 2 ชั่วโมงนี่นะ เอาแล้วเป๋นไห้เป๋นหุยแล้ว เออ ข้าวก็บ่ได้กิ๋น เผลอๆ น้ำก็บ่ได้อาบ เพราะว่าไฟหมดก็น้ำหมด ไฟบ่มีก็น้ำมีอะเน่อ ฉะนั้น ศรัทธาญาติโยมสาธุชน ก็ต้องว่า โอ้ มันฮ้อนแต๊ หันใจ๋กั๋นพ่องเนาะ อันใดอะลุ่มอะโลยไปก็อะลุ่มอะโลยกั๋นก่อน อันใดตี้มันบ่รุนแรงไปอย่าง โอ้ ก็เปิ้นบ่จ่ายก้าน้ำก้าไฟ ปออู้กั๋นได้ก็อู้ก่อน ถ้าเฮาไปตัดของเปิ้น เปิ้นมาตัดของเฮา เปิ้นมาตัดของเฮา บ่ถ้าว่าตัดอะ ไฟดับกำนี่เดือดร้อน ไฟดับ แล้วเฮามากึ๊ดเถิงว่า แล้วเฮาจะเยียะจาใด ใค่ไห้ก็บ่จ้างไห้ หุยก็บ่จ้างหุย มีก่ออ้อ แต่ก็ไห้ก็บ่จ้างไห้ หุยก็บ่จ้างหุย มันฮ้อนเกิน อย่างปี๋นี้นี่ มัน อื้อหือ ตั้งแต่ปี๋ใหม่มา ฝนบ่มี อ่ะ ตั้งปี๋ใหม่มานี่นะ ก่อนปี๋ใหม่มานี่ฝนบ่มีสักแห่ เอาศรัทธาญาติโยมว่า บางบ้านเปิ้นก็อาจจะมีนะ แต่ว่าตางบ้านอาตมาเนี่ย ฝนห่าใหญ่บ่เกยลง ลงน้อยๆ เต้านั้น ลงนี่ลง แต่ลงน้อยๆ ห่าใหญ่ๆ มันบ่มี หมอกป๊อกแป๊กป๊อกแป๊กนี่มีก่ะ จะลงหั่งหั่งหั่งบ่เกยมี ตั้งแต่เป๋นขึ้นปี๋นี้ และอากาศ มันก็ นึ่ง มันบ่มีต้นไม้ จะคอยอุ้ม จะคอยเก็บความฮ้อนได้ บ่าเดี่ยวนี้ถนนหนตาง บริเวณวัดวาอาราม เอาว่าบริเวณวัดก็ดี บ้านของศรัทธาก็ดี มันเต๋มไปด้วยคอนกรีต มันเต๋มไปด้วยตั๋วหนอน เฮ้อ บางตี้เปิ้นก็ลาดคอนกรีตเต๋มหมด บางตี้ก็ใส่ตั๋วหนอนเต๋มหมด น้ำมันบ่มีตี้ลง สมัยแต่ก่อนถ้าว่าฝนจะมาแล้วเน่อ เฮาขุดฮ่องหล่อไว้ ฮ่องหล่อนั้นเป๋นฮ่องน้ำ ขุดฮ่องยาว ขุดจ๋นแวดบ้านน่ะ เวลาฝนตกมาหื้อมันลงฮ่องนั้น น้ำมันลงเต๋มฮ่องหล่อนะก็ เมินเข้ามา เข้ามาก็ น้ำมันก็ดูด ดินก็ดูดน้ำลงไป ความฮ้อนมันก็บ่ค่อยจะแฮงเต้าใด แต่บ่าเดี่ยวมันเป๋นคอนกรีต มันเป๋นปูนซีเมนต์ มันเป๋นตั๋วหนอนไปหมดละ ฝนตกน้อยๆ นี่ อ้าว ปะโธ่ เป๋นออยขึ้นหลัง หลังๆ ฮ้อน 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 บ่าเดี่ยวนี้บ้านเฮานี่ก็จะเป๋นแบบในเมืองไปละ จะเป๋นแบบกรุงเทพฯ จะเป๋นแบบบางกอกไปละ มันจะเป๋นอย่างอั้นไปหมดละ ฝนตกบ่เย็น มีก่อฝนตกแล้วหนาวสั่นหย่องๆ บ่มี เนาะ บ่มีนะ ฝนตกแล้วก็ฮ้อนอย่างเก่า ฝนตกก็ตึงอาศัยพัดลม ฝนตกก็ตึงอาศัยแอร์อยู่ดี ฝนตกฮ้างๆ หยังเปิดพัดลม มันถ้าบ่เปิดก็นอนบ่ได้ มันฮ้อน มันก็ต้องเปิด สมัยแต่ก่อนฝนตก เฮาบ่ต้องเปิดแอร์ละ เฮาบ่ต้องเปิด มันม่วน เฮาบ่ต้องเปิดก็ได้ เย็นดี ไขหน้าต่างอย่า นอนม่วน เอา บ่าเดี่ยวนี้ก็ลองผ่อกะ เดี๋ยวนอนบ่ได้ละ มันฮ้อน ศรัทธาญาติโยม บ่าเดี่ยวนี้บ่ฮู้ว่า แถมในอนาคตตก๋าน 10 ปี๋ไปปายหน้า เฮาจะอยู่กั๋นอย่างใด อันหมู่เฮานี่ถ้ามีบุญก็จะได้อยู่ บ่มีบุญก็เฮาไปว่องๆ ละ ก็ละอ่อนลูกหลานจะอยู่อย่างใด โอ้ น่าใจ๋หาย ศรัทธาญาติโยม น่าใจ๋หาย ฮ้อนบ่าเดี่ยวก็ฮ้อนแต่ก่อน มันไก๋กั๋นนัก สมัยเฮามีพัดลมแต่ก่อน เฮาฮ้อน เฮาอยู่ได้นี่นะ มันก็บ่ใจ้ฮ้อนอบอ้าวอย่างอี้ล้ำเหลือ ฮ้อน อยู่ฮ่มไม้ฮ่มตอก อยู่ฮ้านปื้นกะล่างอย่า เย็นขึ้นแหม ก็บ่เอาก็ได้กระดาษเหียอัน ได้สมุดเหียเล่ม เอามาวีเวิบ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  ก็หลับกั๋นไป มันก็จ้วยผ่อนคลายได้ มีลมมาเหียหน่อย ผ่อนคลายได้ อันบ่าเดี่ยวนี่กา ลมบ่ได้ก็ฮ้อน แล้วเฮาออกไปตังนอกแล้วลมสอยๆ แล้วปั๊ดเอาเปียวแดดมาวืด วืด วืด บ่เป๋นตี้เปิ้ง ฮ้อนอย่างเก่า อะไรจะขนาดนั้น อี่ป้ออี่แม่เหย อนาคตก๋านภายภาคหน้าเฮาจะอยู่กั๋นอย่างใดเนาะ บ้านไหนก็คงจะติดแอร์กั๋น แต่ก่อนนี่ โอ้ ขอได้พัดลมเต๊อะ จะติดพัดลมเพดานนี่ อันพัดลมเพดานนะ พัดลมสามแจ่งนั่นนะ ติดพัดลมแล้วก็ เมินมาแอร์มีอิทธิพลนั่นละ แอร์มีอิทธิพลต่อ อ้อ พัดลมเอาบ่ได้ละ จากพัดลมธรรมดา ซื้อน้ำแข็งเข้าใส่ตังหลังฮะ เป๋นพัดลมไอน้ำ เป๋นพัดลมไอน้ำ เอาเป๋นพัดลม หื้อน้ำแข็งมันมา บ่าเดี่ยวนี้เอาบ่ได้ละ ซื้อแอร์ ซื้อแอร์ เอา แอร์ก๋ำลังน้อยก็ไปบ่ได้อะเมาะ แอร์ก๋ำลังน้อยก็บอกว่าบ่ไหวละ ในห้องมันกว้าง สามตั๋ว สี่ตั๋ว กึ๊ดว่าโฮงฉัน ตี้บ้านอาตมาหั้นนะ โฮงฉันตี้อาตมาสร้างไว้นะ ญาติโยมว่าติดแอร์น้อย ตั๋วเดียวบ่ได้ ติดสี่ตั๋ว ศรัทธาญาติโยมว่า มีก๋านมีงานไหนก็ใจ๊เตื้อง มีก๋านมีงานไหนก็เปิดเตื้อง เพราะว่าบ่าเดี่ยวนี้ถ้าเฮาบ่มีแอร์ บ่มีพัดลม มันอยู่ก็ตึงบ่ได้ บ่าเดี่ยวนี้แขกมากาฮ้องเนาะ สมมุติแขกมากาฮ้อง บ้านใผมีพัดลมนี่ โอ้ กำเดียวมันตึงหนีวุ่นๆ ละ เออ มันอยู่บ่ได้ กำเดียวหนีกั๋นวุ่นๆ ละ บ่เปิ้นก็เฮา บ่เฮาก็เปิ้นละ เนี่ยหยังเถิงต้องหนี มันม่วน มันฮ้อน เฮือนบ่าเดี่ยว หอเฮือนบ่าเดี่ยวมันเป๋น เอาง่ายๆ ว่าเฮือนบ่าเดี่ยวมันเป๋นเฮือนจั๊นเดียวไปนัก เฮือนจั๊นเกิ่ง เฮือนจั๊นเดียวไปนัก เข้าไปบ้านเปิ้นนี่ไปอยู่ก้าหน้าระเบียงด้านนะ ลมมาก็ยังแควนหน่อย ถ้าบ่าย บ่ายเข้า บ่ายเข้าก็เดี๋ยวแดดล้วงมาละ แดดล้วงมาถามว่า นั่งก็บ่ม่วน อยู่ก็บ่ม่วน ฉะนั้น โห เนาะ สมัยบ่าเดี่ยวนี้ มันต้องอาศัยปัจจัยต่างๆ พัดลม เสี้ยง เปิ้นเก็บก้าไฟเต้าใดก็ต้องยอมจ่ายเปิ้น เปิ้นเก็บก้าไฟแปงก็ต้องจ๋ำเป๋นต้องยอมจ่าย เพราะหยัง มันฮ้อน น้ำตู้เย็น ขาดก็บ่ได้ ฮ้องกับเปิ้นบ่หื้อกิ๋นน้ำเย็นในอะ มันบ่กิ๋นมันก็บ่จื้นใจ๋แถมเมาะ เอาก่อศรัทธาญาติโยม มันบ่กิ๋นมันบ่จื้นใจ๋แถมเมาะ เฮามากิ๋นก้าน้ำอุ่นจ๋ำปาม ถามว่ามันดีต่อสุขภาพก็ดี แต่ว่ามันบ่อิ่ม มันบ่จื้นใจ๋เท่าละ ถ้าน้ำเย็นมาเฮาจื้นใจ๋แถมเมาะ ได้กิ๋นแค่น้อยก็จื้นใจ๋ เอา คนสมัยแต่ก่อนจะเอาดอกมะลิเข้าใส่น้ำว่ะ เพราะว่าหื้อมันหอม พอมันหอมแล้วมันจะก้อย จะกิ๋นน้ำเข้าไปอึกๆ บ่ได้ ต้องก้อยกิ๋นน้ำ ถ้าว่าพ่องเปิ้นเอาดอกมะลิเข้าใส่น้ำหม้อ อาตมาคนนึ่งละ ไปเจอเขาใส่ เขาเอาน้ำใส่ เอาดอกมะลิเข้าใส่หม้อน้ำนี่นะ มันกัดต๊อง มันกัด มันอืด กิ๋นน้ำน้อยจิ๊บเดียวเต้านั้น เออ สะพ่องก็ว่า โห มันหอมดี มันบ่ต้องเปลืองน้ำนัก คนกิ๋นน้อยอะนะ กะเดียวมันตึงบ่เอาละ เออ มันก็ถูก มันกิ๋นน้ำกะเดียวมันก็อิ่มละ เพราะดอกมะลินี่มันหอมแล้วมันกัด อึ่งหยึ่งเว้ย สะพ่องเปิ้นก็ซื้ออะหยัง น้ำยาอุทัยทิพย์เอาไว้ ก่อนจะกิ๋นน้ำ เอาเทน้ำใส่แก้วแล้วเปิ้นก็หยดอุทัยทิพย์เข้าไป เพราะมันมีกลิ่นหอม กลิ่นหอมของน้ำเนี่ย บางคนก็เหม็น อย่างดอกมะลิเนี่ย บางคนก็เหม็น น้ำยาอุทัยเหมือนกั๋น บางคนก็เหม็น บางคนกิ๋นน้ำได้น้อยเดียว ปฐมสาบน้ำยา สะพ่องก็หอม เออ หอมละกิ๋นน้ำบ่นักละ มันบ่เปลืองน้ำเปิ้น เออ เนาะ น้ำยาอุทัยทิพย์ แต่ก่อนเปิ้นตึงมีใส่ลอ ก็เปิ้นจะกิ๋นน้ำเย็นเปิ้นก็ใส่ หยดเข้าไปเหียสองหยด ถ้าดอกมะลินี่เอาแจ้น้ำกิ๋นกะเดียว เดี๋ยวอึกเดียวเต้านั้น เออ เดี๋ยวกัดละ ของบางอย่างเนาะ บางอย่างมันก็บ่ถูกโรคกับคน บางอย่างมันก็ถูกกับลมของคนเฮา อย่างบางคนมักผักขาวตองเหีย อาหารก๋านกิ๋นเฮานี่ก็สำคัญนะ บางคนก็มักผักขาวตอง บางคนก็บอกกิ๋นบ่ได้มันเหม็น อย่างอาตมานี่ตึงกิ๋นบ่ได้แต๊ๆ เน่อ ผักขาวตอง เพราะว่ามันเป๋นยานะ มันฮักษาเบาหวานนะ ก็ฮู้นะ เฮาก็ฮู้ว่ามันฮักษา แต่มันกิ๋นบ่ได้ กิ๋นบ่ได้แต๊กะ มันตึงกิ๋นตึงบ่ได้ มันเหม็น เออ ผักขาวตอง ถ้าเขากำยัดเข้าปากหรอ มันตึงห้องน้ำมีไหนก็จะเข้าไปอะ ห้องน้ำมีไหนก็จะเข้าไปผูออกอะ มันกิ๋นบ่ได้ เฮาก็ว่าก็กิ๋นเป๋นยา เฮากั้นใจ๋อะ จะกั้นใจ๋อย่างใดมันสาบ เออ กั้นใจ๋อย่างใดก็ได้เต๊อะ มันกิ๋นบ่ได้ อย่างนั้นตี้เปิ้นเขากับมะม่วงน่ะ กับต๋ำม่วง หญ้าตดหมา สูมาเต๊อะ เปิ้นฮ้องหญ้าตดหมาเนาะ ภาคกลางเปิ้นจะฮ้องว่าหญ้าหยำวะ แต่บ้านเฮาฮ้องว่าหญ้าตดหมาน่ะ อันนั้นซ้ำยิ่งยวด เออ ก็เกิดมีคนมันฮ่วมวงมานั่งกิ๋นนะ เอาหญ้านั้นมากิ๋นตวยนะ อาตมาขอตักถ้วยไปไก๋ๆ ตึงบ่กิ๋นฮ่วมเขา อาตมาเหม็น ศรัทธาญาติโยม แต่พ่องว่าเขามันเป๋นยานะ มันเป๋นยาระบาย ยาแก้กัดต๊องนะ ก็ยาหยังก็ได้ มันกิ๋นบ่ได้ มันสาบบ่ได้ ถามหน่อยครับ ถ้าเขาเอาเกี๊ยบเขามัดติดโต๊ะอี้ ปล่อยไปดอยหรอ ย้ายไปดอย มันอย่างใดอย่างใด มันต้องเอาจ๋นหลุดอะ บ่ได้ คนมันกิ๋นบ่ได้ มันก็ตึกบ่ได้ แต่ตี้เปิ้นกิ๋นได้ก็อนุโมทนา ก็เปิ้นมัก เปิ้นมัก ขอถามหน่อย ถ้าเขาบ่ใจ๊เกี๊ยบมัด ใจ๊โซ่มัด ก็เปียงไหนก็ได้ มันกิ๋นบ่ได้ อย่ามาบังคับหื้อกั๋นกิ๋นได้อย่างใด ลูกกระแจก็แถบ แถบมันย้ายก็ได้ เฮาบ่กิ๋น บางคนมันก็เปิ้นมักสิ่งนั้น เปิ้นก็กิ๋น แต่เฮา เฮากิ๋นบ่ได้ แต่เฮาก็บ่ติเปิ้น เออ เฮากิ๋นหยังบ่ได้ เฮาก็บ่ได้ติคนอื่น เฮาก็ป่อยเปิ้นกิ๋นเต๊อะ แต่เฮาบ่กิ๋น พ่องเปิ้นก็มักหยังซะพ่อง อย่างแต่ก่อนมีคนเฒ่าบ้านอาตมาคนนึ่งเหรอ ถ้าได้แมงแกงมาเอามายูยีแล้วก็ดมอะ ได้แมงแกงมายูยียูยีดม เออ ไอ้เฮานี่บ่เท่า มันตกใส่ไอ้หยังน้อย สาบหยังน้อย เฮานี่หนี เออ พ่องเปิ้นก็เอามาดม เฮือดนี่เนาะ ใผฮู้จักเฮือดเนาะ สมัยก่อนใผอยู่เฮือนฟากนี่ฮู้จักเฮือด ตั๋วเฮือดนั่นนะ เออ ก็ฮู้อยู่มันเหม็นคาว นีดแล้วก็เอามาดมเหียกำ เออ นีดเฮือด นีดแล้วก็เอามาดม ก็ฮู้อยู่มันเหม็น ก็เอามาดม บ่าเดี่ยวนี้มีละตั๋วเฮือด แต่ก่อนนี่มีปะเลอะปะเต๋อ ตั๋วเฮือด เฮาอยู่เฮือนฟากเฮือนหยังตึงมีลอ ตั๋วเฮือด มงก้งมังก้างนะ มันติดต๋ามฝา ติดต๋ามฟากน่ะ เฮือดนักอะ เดี๋ยวนี้มีละ ก๋ายเป๋นยุง สุขภาพร่างก๋ายของคนเฮานี่มันเจอประสบก๋ารณ์ เจอมานัก บ่าเดี่ยวนี้ก็ ตี้โควิดไปแล้วก็โรคลมฮ้อน ลมแดด อย่างตี้เฮาว่ากั๋นตะเกียะ โรคฮีทสโตรก ฮีทสแต็ก อะหยังนะ ตุ๊เจ้าบ่ได้ก็ต๋ายไปหลายต๋นละ คนเฒ่าก็ต๋ายไปหลายคนละ ฮีทสโตรก มันฮ้อนเกิน เป๋นลมแดด มันก็มีสะปะ โลกคนเฮานี่มันเจอกั๋นมาสะปะสะปัน เจอกับโรคนั้น เจอกับโรคนี้ เจอกับโรคภัยไข้เจ็บต่างๆ คนเฒ่าก็เร่งหื้อเฒ่า เร่งหื้อเจ็บหั้นเจ็บนี่ เจ็บแข้งเจ็บขา ไล่หื้อ เอาเข้าๆ ก็ไล่หื้อต๋าย เออ เถิงเวลาก็ต้องไป เฒ่าเต้าใดจะไปเวลาไหน บ่อาจฮู้ หันบ่ สะพ่องเฒ่ามาแข็งแรงอยู่ สะพ่องเฒ่ามา นักแก๋ เฒ่ามาอืออืออาอา ว่าใยก็บ่ว่า สะพ่องก็ข้าวก็บ่กิ๋น น้ำก็บ่กิ๋น ฮ้องก็หือหือหาหา มันนักแก๋เนาะ โรคภัยไข้เจ็บคนเฮาแต่ละคน บางคนก็เจ็บแต๊เน่อ เจ็บหั้นเจ็บนี่ อากาศก็ฮ้อน เนี่ย โรคภัยไข้เจ็บของคนเฮาแต่ละคน ศรัทธาญาติโยมเหย สะปะ สะปะเรื่อง สะปะราว อาตมายังมากึ๊ดอยู่ว่า ถ้าแม่อาตมาบ่ด่วนเสียไปก่อนนี่นะ กึ๊ดกั๋นละ หมู่ปี้น้องว่า ถ้าแม่ยังมีอยู่นี่ฮ้อนอย่างอี้คงอยู่ยาก กึ๊ดว่าแอร์ก็ติดหื้อเปิ้นละ แต่ตี้ประตู๋อะจะติดกระจก เป๋นกระจกใส จะเอาเป๋นกระจกใส ถ้าเวลาเปิ้นส่องมาเปิ้นจะได้หันตังนอกว่า ลูกเต้าอยู่ไหน เพราะว่าบ้านนี่มันเป๋นประตู๋ มันเป๋นไม้เนาะ แล้วก็ใส่แอร์เข้าไป เวลาหับประตู๋ไป แม่เปิ้นบ่หันตังนอก ก็เดือดร้อนว่าลูกหลานเนี่ยเอาแม่มาขังไว้ ลูกหลานเอาแม่มาขังไว้ บ่ฮักแม่ ไห้ กึ๊ดว่า เอ๊ะ ถ้าปี๋นี้ถ้าเปิ้นยังอยู่อยู่ ก็กึ๊ดว่าจะติดกระจก เอากระจกเข้าใส่หื้อเปิ้นเป๋นกระจกเงา กระจกใสเนี่ย เวลาเปิ้นส่องออกมา เปิ้นก็จะได้หันลูกหลาน กระจกตี้มันโป่งหน่อย แต่ว่าเปิ้นมาเสียไปเหียก่อนเนาะ โธ่ อาตมาก็หนาใจ๋เหมือนกั๋นนะ กึ๊ดว่าถ้าปี๋นี้ถ้าแม่ยังมีอยู่เนี่ย โอ้ย จะเอาไปไว้ตี้ไหน จะเอาไปไว้ตี้ไหน จะเอาอยู่อย่างใด โอ้ย มันฮ้อน ปี๋แล้วเฮาว่าฮ้อน ปี๋แล้วมันยังบ่ฮ้อนเต้าปี๋นี้เตื้อ ปี๋แล้วมันยังฮู้มีฝนอยู่ ปี๋นี้มันเล่นบ่มีฝนนี่กา เฮาจะเอาคนเฒ่าไปไว้ตี้ไหน กึ๊ดใจ๋อยู่ ว่าอย่างใดคงจะได้ติดกระจกแน่ตี้ประตู๋ หื้อเปิ้นได้หัน หื้อมันโป่งๆ ไว้ เปิ้นได้หันเนาะ เปิ้นก็เสี้ยงชีวิตไป ก็มันเป๋นตี้ พอแม่เสียแล้วก็อย่างตี้เปิ้นว่านั่นเนาะ กำพร้าป้อยังแควน กำพร้าแม่ตี๋นแขวน คนโบราณเปิ้นว่า พอกำพร้าแม่นี่ตี๋นแขวน ลูกเต้าหมดความตี้เปิ้งตี้อิง บ่ฮู้จะไปเปิ้งใผ ฝนตกฟ้าฮ้องกึ๊ดเติงหาเปิ้น ง่อม แม่จะไปอยู่อย่างใด อาตมาถ้าฝนตกฟ้าฮ้องเมื่อค่ำเมื่อคืน โอ้ กึ๊ดใจ๋หาแม่แล้วอดน้ำต๋าไหลบ่ได้ ว่าเปิ้นจะไปอยู่อย่างใด ฝนตกฟ้าฮ้อง มันวาบมันหวิวนะ ศรัทธาญาติโยม มันเป๋นวาบเป๋นหวิว เป๋นบ่ม่วนบ่งัน น้ำบ่าเดี่ยวอาตมาก็รายก๋านตี้จัดอยู่ก็หายไปพ่อง ตั๋วก็หาย ตั๋วก็หาย มันกึ๊ดอันใดบ่ผดบ่ป่องนะ ศรัทธาญาติโยม เนาะ มันกึ๊ดอันใดไปก็บ่ใค่ผดใค่ป่อง มันบ่ใค่ม่วนนะ บ่าเตื้อมันกึ๊ดอันใดมันก็บ่ผดบ่ป่อง มันกึ๊ดอะหยังก็อกตีบใจ๋ตัน มันอกตีบใจ๋ตัน กึ๊ดอันใดก็บ่ม่วนเนาะ ศรัทธาญาติโยม เสี้ยงแม่ไปแล้วก็ เหมือนกับว่าทุกสิ่งทุกอย่างเฮาบ่มีละ จะไปกึ๊ดหาเปิ้นเนี่ย บางคนก็บอกได้ จะไปกึ๊ดหาเปิ้นนี่หยัง เฮาบ่กึ๊ดหาก็บ่ได้ เปิ้นเกยอยู่กับเฮามา เฮาก็ไปอุปถัมภ์อุปถากดูแลเปิ้นมา แล้วเปิ้นบ่มีไปอี้ มันก็ไปแหมอย่างง่อม บ่ม่วน เฮาบ่กึ๊ดไป มันก็อดบ่ได้ มันก็ต้องกึ๊ด เป๋นธรรมดา มันต้องอู้กั๋นไปเป๋นปี๋ๆ นะ ศรัทธาญาติโยม มันบ่ใจ้ว่าเฮากึ๊ดวันนี้เปิ้นบ่มีแล้ว เฮาบ่ต้องกึ๊ดหยัง มันเป๋นไปบ่ได้ มันต้องกึ๊ดอู้เป๋นปี๋ๆ ก่อน มันเถิงจะสว่างหายไหม้แควนไป เนาะ ใผตี้มีป้อมีแม่อยู่ก็หมั่นไปไหว้ไปสาเน่อ หมั่นไปไหว้ไปสา หมั่นเอากูณเปิ้น ตั๋วเปิ้นบ่มี กูณเปิ้นก็มีอยู่ ตี้ป้อแม่เปิ้นมีก็ เปิ้นได้ไหว้ตึงกูณ ได้ไหว้ตึงตั๋วเปิ้น ตี้ป้อแม่เปิ้นบ่มีแล้วก็ได้ไหว้ฮักษาก้ากูณเปิ้น กูณเปิ้นนั้นยังมีอยู่ เนาะ ศรัทธาญาติโยม นี่ก็ ของอย่างอี้ก็บ่จ้างจะว่า มันเถิงเวลาใผเถิงเวลามัน เฮาก็เหมือนกั๋นนะ ศรัทธาญาติโยม เฮาขนาดนั่งอู้นี่นะ เฮาก็จะไปคนนึ่งเหมือนกั๋นนะ แต่ว่าจะไปจ๊าหรือว่าจะไปโวยเต้าอั้นนะ เนาะ ศรัทธาบ้านเฮา ศรัทธาญาติโยมเฮาว่าจาใด บางพ่องว่า โอ้ บ่ถ้าไปอู้เรื่องต๋ายนะอาจ๋ารย์ มันบ่ม่วน นี่หยังโยมว่าบ่ม่วน บ่อยากจะไปเตื้อ ก็เยียะใยมันเถิงเวลามันก็ต้องไป มันห้ามกั๋นบ่ได้ มันเถิงเวลามันต้องไป แต่มันจะไปจ๊ากับจะไปโวยเต้าอั้นนะ มันไปแล้วก็ มันจะไปอยู่ตี้ไหน เฮาก็บ่อาจจะฮู้ได้ ฮ้อนกาหนาวกาเย็นกา เฮาก็บ่ฮู้กับเปิ้น เพราะว่า อย่างตี้เขาว่านะ เปิ้นก็บ่ได้มาบอกหื้อเฮาฮู้หรู เปิ้นก็มาบอกหื้อเฮาฮู้หรูว่าเปิ้นอยู่อย่างใดกะนั้นเนาะ เปิ้นก็มาบอกหื้อเฮาว่าเปิ้นอยู่กั๋นอย่างใด ก็มีก้ากิ๋นก้าตานหื้อเปิ้นตะกะเนาะ ศรัทธาญาติโยม เปิ้นบ่มีแล้วก็ห้างกิ๋นห้างตาน เวลาเดือนจีปี๋ใหม่ เข้าปะสาออกปะสา เดือน 12 เป็งก็ตานนะกะ เอาอันเนี้ยนี้ตานไป เข้าของเงินทองของเฮามีเต้าใดก็เก็บตานหื้อเปิ้น ของเปิ้นมีก็ซื้ออะหยังตานหื้อเปิ้นไป เปิ้นทำบุญกับวัดกับวา กับเปิ้นทำหยังก็ตานหื้อเปิ้นไป ตะอั้นนะเป๋นความสบายใจ๋ ความสบายใจ๋ก็คือก๋านทำบุญอุทิศบุญไปหื้อเปิ้นเหีย ตะอะ ข้อความกตัญญูของคนเมืองเฮานี่มันตึงบ่หาย ตานไปทุกเมื่อ ปี๋ใหม่ไทยเฮาก็ตาน ปี๋ใหม่เมืองเฮาก็ตาน เข้าปะสาเฮาก็ตาน เดือน 12 เป็งเฮาก็ตาน ออกปะสาเฮาก็ตาน เดือนยี่เป็งเฮาก็ตาน เดือนสี่เป็งเฮาก็ตาน เข้ากำเฮาก็ตาน ประเพณีปอยหลวงเฮาก็ตาน ตานทุกสถานก๋ารณ์ ตานไปเรื่อยๆ ตานเปื้อความกตัญญูฮู้คุณของป้อของแม่ โดยเฉพาะอย่างยิ่งเดือน 12 เป็ง เดือน 12 เป็งนี้ เปิ้นตึงว่า เปิ้นจะป่อยเปรตป่อยผีออกมา ยมบาลเปิ้นจะป่อยเปรตป่อยผีออกมา เปื้อถ้าฮับของกิ๋นของตานจากลูกจากเต้า เยียะ เฮาก็บ่ฮู้ว่า เอ๊ะ เกิดป้อแม่เฮามาโตเปิ้น จะได้ฮับของกิ๋นของตานก่อ ถ้าเฮาบ่ตาน อดบ่ได้หะเมาะ ตาน พ่อง โอ้ ป้อแม่ไปเกิดตะใดแล้ว ตานอยู่ตานไป กูลเปิ้นมีอยู่ตานไป เปิ้นจะต๋ายกี่ปี๋กี่แล้งบ่ฮู้ เฮาบ่อาจจะฮู้ได้ ตานไปเต๊อะ เนาะ ศรัทธาญาติโยม เป๋นความสบายใจ๋ของเฮา ความสบายใจ๋ของเฮา สะพ่องไปเกิดหน้าเปิ้นเหีย จะไปตานหยัง เปิ้นต๋ายไปเจ้นใดเจ้นเบา ก็ตานไป บุญเปิ้นมีอยู่ กึ๊ดใจ๋หาเปิ้นได้อยู่ก็ตานไป พ่อง โอ้ เฮาตึงบ่ตานละ เปิ้นต๋ายไปเมินล้ำ เฮาจะไปฮู้จาใดว่าเปิ้นเกิดกับบ่เกิด เฮาก็บ่ฮู้ได้ว่าเปิ้นเกิดแต๊กับบ่เกิดแต๊ เกิดเปิ้นเถิงเวลากิ๋น กิ๋นใหญ่ตานหลวงเปิ้นมาอี้ลอ กิ๋นใหญ่ตานหลวงเปิ้นมาอี้ลอ เปิ้นบ่ได้ของกิ๋นของตานเปิ้นอย่างใหญ่ เนาะ มันเป๋นมองต่างมุมเนาะ มองต่างมุม คนตังหลายก็ มันอู้อย่างอั้นก็ถูกนาอาจ๋ารย์ อู้อย่างอั้นก็ถูกนา ก็ยิ่งใหญ่มัน มันเถิงก๋าลเวลาเนาะ อันเฮาอันเปิ้นนี่ยังดีนะ ยังมีเฮาเป๋นลูกเป๋นเต้าได้ตานหื้อ ถ้าว่าเฮานี่ก่ะ ถ้าเฮาต๋ายไปลอ หลานๆ มันจะตานหื้อเฮาอะ ลูกๆ หลานๆ ไปๆ หน้ามันจะฮู้บุญฮู้คุณเฮาอะ มันจะตานหื้อเฮาอะ อันนี้ก็เป๋นปัญหาใหญ่อะมะเน่อ เมื่อเฮาบ่มีแล้วนะ เมื่อเฮาเสี้ยงเขตเสี้ยงก๋ำไปแล้วอี้นะ แล้วลูกๆ หลานๆ เฮาก็อยู่ไก๋เหีย พ่องบ่มีลูกก็มีก้าหลาน พ่องมีลูกก็อยู่ไก๋ จะกิ๋นหื้อฮู้ จะตานหื้อฮู้ เฮาก็บ่อาจจะฮู้ได้แต๊เมาะ ฉะนั้นก็ศรัทธาญาติโยมก็ทำบุญไว้กับตั๋วเก่าพ่อง ทำบุญไว้กับตั๋วเก่าก็คือตานไว้ภายภาคหน้า ตานไว้ภายภาคหน้า ตานหื้อตั๋วเก่าไว้ เฮาต๋ายไปก็ได้กิ๋นนั้น ยิ่งไปๆ หน้านี่จะหาละอ่อนผู้กตัญญูหาเฮานี่ยากเน่อ อันนี้บอกแต๊ๆ นะ ยากแต๊ๆ นะ ละอ่อนตี้จะมา เอา กึ๊ดเติงหาเมื่อเปิ้นมีอยู่แต๊ ตานเขาเข้าหื้อสักขันนี่นะ จะได้กิ๋นกำ ได้กิ๋นกำฮู้ เดี๋ยวซ้ำหาอีกอะ เขาบ่ฮ้างบ่ดาย ซื้อสั่งสำเร็จ เข้าห้องก็มี มีมาม่า อันน่ะ ยำๆ จ๊างน้อยนะเหียทุง อันขนมบะแลดเจ็ดนะเหียทุง ขนมบะแลดเจ็ดนั่นนะเหียทุง น้ำส้มป่อยเหียอัน กาแฟเหียก่อง ฮอนเหียเม็ด มันจะไปได้สุมาเต๊อะ มันจะได้กิ๋นอะหยัง ขนมบะแลดเจ็ดเหียทุง มันบ่ใจ้ข้าวอะ เขาซื้อว่าง่ายสำเร็จดี ซื้อตานไป โอ้ เข้าห้องก็มี จิ๊นตี๋นก็มี แต่เฮาก็บ่ว่าเปิ้นประกอบก๋านอย่างอั้น เปิ้นประกอบก๋าน เปิ้นก็ขายต๋ามวิถีของเปิ้น แต่เฮามากึ๊ดใจ๋ มันบ่มีข้าวสุกของกิ๋นนะ ศรัทธาญาติโยม มันมีข้าวสุกของกิ๋น อินดูเปิ้นเหมือนกั๋นนะ ยังจะได้กิ๋น อย่างปลากระป๋องก็ไปปลากระป๋องบ่ได้แกะเหีย แล้วมันจะเอาตี้ไหนมาแกะ เอาไปกระป๋องนะ ไปแกะในเมืองผีพุ้นอะ อันตี้มันมีห่วงก็ยังแควนหน่อย อันตี้มันเป๋นปลากระป๋องโบราณนี่ก่า มันมีห่วงอะ ไม่เอาหยังมาแกะ นอกจากมีอย่างเดียวกับแป๋งเหล็กขุดชับไว้หื้อมันเหียอัน อ๋อ อี่แม่เอาไปแกะคนเดียวเด้อ เหล็กขุดชับ เอาไปแกะคนเดียวเด้อ อย่าแกะดีวะ โอ้ เนาะ มันสะพ่องก็ตึงล้ำเหลือไปแน่ สะพ่องก็ตึงล้ำเหลือไปแน่ มันง่าย ง่ายไหนก็ยากมีหั้น สะพ่องใส่ห่อหมากเหีย ก็มันจะเอาไปหยังห่อหมาก มันจะเข้าหรือ เนาะ ห่อหมากนะ เอาไปหื้อเปิ้นไว้กิ๋นวะ เออ มันใจ้อะ เออ ขนมเหียอันเนี่ย ก็มันไปอิ่มหยัง ขนมบะแลดเจ็ดน่ะ มันไปอิ่มหยังอ่ะ เอาไปไปหน้านี่นะ โอ้ จะหวังกิ๋นข้าวเขาลิ้นเซาะเหงือกเน่อ ศรัทธาญาติโยม เออ 1 ใน 100 เน่อ จะกิ๋นข้าวเขานี่นะ จะมา เออ ห้างหื้อป้อ ห้างข้าวหม้อแก๋งหม้อนี่นะ ถ้ายากพ่องอะ มีอย่างเดียวเต้ากะ นอกจากคนตี้กตัญญูนะก็จะซื้อแหละ ซื้อข้าวหม้อแก๋งหม้อ ซื้อสำเร็จเลย ข้าวหม้อแก๋งหม้อ อ่ะ ซื้อเหีย ตาน อ่ะ เมียเน่อ เสื้อผ้าอาภรณ์ ถ้าถามว่าข้าวหม้อแก๋งหม้อตานแล้วก็แล้วอะ สะปะสะปอน อี่ป้อเฮ้ย อี่แม่เฮ้ย ไปไปหน้านี่นะ จ้วยตั๋วเก่าเน่อ จ้วยตั๋วเก่าเน่อ อี่ป้ออี่แม่จ้วยตั๋วเก่าเน่อ อ่ะ มาเถิงช่วงนี้ อาตมาก็คงจะไว้นี่ก่อนเนาะ ก็เดี๋ยวช่วงเกิ่งหลัง ช่วงชั่วโมงหลังก็มาอู้กั๋นเนาะ อาตมาฮ้อนจะขอไปวักน้ำซ่วยหน้าซ่วยต๋า ก็เดี๋ยวก่อนจะลวดเข้าห้องน้ำสถานีนี่ จะลวดเอาน้ำวักหน้าวักต๋า ซ่วยหน้าซ่วยต๋าเหียกำก่อนเน่อ มันฮ้อน ศรัทธาญาติโยม อ่ะ จะไปฟั่งหนีไปไหนเต๊อะเน่อ ก็เดี๋ยวปะกั๋นใหม่ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทร์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง นอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง เอาละ ศรัทธาญาติโยมสาธุชนคนดี มาเถิงช่วงตี้สอง ธรรมะเพื่อชุมชน สาระธรรมยามบ่ายยามแลง ช่วงของธรรมะเพื่อชุมชน ในช่วงหลังนี้ ก็ปิ๊กมาปะศรัทธาญาติโยม เหมือนเช่นเกยเนาะ นี่ก็จะได้นำสาระต่างๆ มาอู้มาจ๋าหื้อศรัทธาญาติโยมได้ฟังกั๋น ตะกี้ก็เป๋นสัพเพเหระ สัพพะเรื่อง สัพพะราว ตี้เอามาอู้ศรัทธาญาติโยม ช่วงนี้มันบ่ปอใค่มีความอะหยังสักเต้าใด ก็เลยเก็บเอามา เก็บเอามาอู้ เก็บเอามาจ๋า ศรัทธาญาติโยม หื้อได้ฟังกั๋น เก็บเล็กผสมน้อย หื้อศรัทธาเฮาได้ฟังกั๋นพ่อง คนเฮานี่มันก็อย่างเอี้ย เปิ้นว่า อะหยังก็ชอบของขม ชมของเก่า มักของขม ชมของเก่า อายุนักเข้าไปแล้ว มัน อันใดตี้เฮาเกยกิ๋น มันก็บ่ใค่กิ๋นละ มากิ๋นอันตี้เปิ้น ตี้เฮาบ่เกยกิ๋นมาก็ ของขม สะเลียมกา บ่าฮ่อยกา บ่าลิดไม้กา เนี่ย กิ๋นลำแถมเมาะ นะ ชอบของขม ชมของเก่า เอาของเก่ามาเล่าหื้อศรัทธาปี้น้องเฮาได้ฟังกั๋น อายุตะอี้มันเปิ้นระลึกเถิงของเก่า ระลึกเถิงความหลังครั้งเก่าๆ ตี้เอามาเล่าหื้อกั๋นฟัง เรื่องตังหน้านี่มันบ่ใค่มี มันตึงมีเรื่องเก่าๆ แล้วก็เอามาปิ๊กมาเล่าหื้อลูกหื้อหลานฟัง เปื้อเป๋นความฮู้ภายหลังมา ญาติโยมจะได้ฮู้จะได้ฟังพ่อง แล้วก็จะได้เอาไปประพฤติปฏิบัติกั๋นพ่อง เอี้ยกั๋นเนาะ ถ้าว่าเฮาบ่อู้ก็ใผจะอู้ แต่นะศรัทธาญาติโยมนะ เฮาบ่อู้ก็ใผจะอู้ เฮาบ่อู้ก็บ่มีใผเอามาอู้ ยิ่งไปๆ หน้าซ้ำฮ้าย ถ้าเฮาต๋ายวันนี้วันพูก ก็ซ้ำว่าบ่มีคนอู้ เมื่อบ่มีคนอู้แล้วมันก็จะหายไป เมื่อเฮาบ่อู้แล้ว มันก็ไปตวยเฮาเหีย ของต่างๆ ตี้เฮาเกยได้อู้ได้จ๋าก็มันจะหายไปหมด ฉะนั้นก็เอาสิ่งตี้ดีๆ งามๆ เนี่ย เอามาเล่าหื้อกับป้อแม่ปี้น้องศรัทธาเฮาได้ฟังกั๋น ก็แถมบ่เมินบ่นานก็เป๋นวันสำคัญของพุทธศาสนาของเฮา เรียกว่าวันวิสาขบูชา แหม 20 กว่าวัน 22 วันเนาะ วันวิสาขบูชาก็จะมาเถิงแล้ว ศรัทธาญาติโยม เฮาก็จะได้มีโอกาสทำบุญเป๋นวันพระใหญ่แถมแล้ว นั่นก็คือวันวิสาขบูชา วันตี้องค์พระพุทธเจ้าเฮาประสูติวันเดือน 8 เป็ง เกิดวันเดือน 8 เป็ง ตรัสรู้เดือน 8 เป็งเหมือนกั๋น ปรินิพพานเดือน 8 เป็งเหมือนกั๋น นั้นเปิ้นก็จึงเรียกว่าวันวิสาขบูชา วันเพ็ญเดือน 6 หรือว่าวันเพ็ญเดือน 8 ศรัทธาญาติโยมสาธุชนก็จะได้ทำบุญแถมแล้ว เนื่องด้วยว่าเป๋นสัปดาห์ส่งเสริมพุทธศาสนา วันวิสาขบูชา จากนั้นแถม 7 วันก็จะเป๋นวันหัตถมีปูจา เป๋นวันถวายพระเพลิงองค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา อันนี้ส่วนมากวันหัตถมีปูจานี่ศรัทธาญาติโยมก็บ่ใค่ฮู้กั๋น นึกว่าเป๋นวันธรรมดา แต่ตี้แต๊มันเป๋นวันพระใหญ่ทีเดียวเหมือนกั๋น วันหัตถมีปูจาเนาะ ก๋านทำบุญทำตานก็เรื่อยๆ ก๋านทำบุญทำตานแต่ละวัดแต่ละวาก็ยังมีอยู่เน่อ ประเพณีสรงน้ำ สรงน้ำกู่ สรงน้ำพระธาตุ ก็ยังมีอยู่เรื่อยๆ งานประเพณี มันจะไปเสี้ยงสุดก็เดือน 9 ดับปู้นเน่อ เดือน 9 ดับปู้นมันจะไปเสี้ยงสุดกั๋น งานต่างๆ เพราะว่าจากเดือน 9 แล้ว จะเข้าพรรษา จากเดือน 9 แล้ว จากนั้นก็เป๋นเดือน 10 เข้าพรรษา ปี๋นี้เข้าพรรษาวันตี้ 20 กรกฎาคม เข้าพรรษาของจาวบ้านนะ วันอาสาฬหปูจา ส่วนวันเข้าพรรษาเป๋นวันตี้ 21 วันอาทิตย์ตี้ 21 กรกฎาคม ก็จะได้ ศรัทธาญาติโยมก็จะได้มีโอกาสไปทำบุญฟังเตสน์ฟังธรรม เป๋นเวลา 3 เดือน หรือว่า 13 วันพระ 3 เดือนหรือว่า 13 วันพระ ก็จะได้มีโอกาสไปทำบุญกั๋นแถมแล้ว จากนั้นก็จะเป๋นงานหยัง จากออกพรรษาแล้วก็งานกฐิน ออกพรรษาแล้วก็จะเป๋นงานกฐิน จากกฐินแล้วก็จะเป๋นตั้งธรรมหลวง งานเข้ากรรมนะ โอ้ ศรัทธาญาติโยมเหย มันก็จะเริ่มมีงานติ๊กๆ งานติ๊กๆ อะ งานแต่ละงาน มันตึงปี๋ต่อปี๋ ปี๋ต่อปี๋เนาะ งานวัดของต้านอาจ๋ารย์แถมเมื่อใด ปี๋หน้าเน่อ ปี๋หน้าก็ประเพณีก็ลวดกับปอยหลวงหั้นนะ ปี๋หน้าเนาะ 2568 ก็จะงานประเพณีลวดปอยหลวงหั้นเน่อ ลวดเดียวหั้นนะ บ่เอาหลายงานละ อิด เอาหลายงานแล้วมันจะอิดล้ำไป เอางานเดียวนั้นนะ จอด ประเพณีลวดปอยหลวงฮะ จบ อดเผ็ดกิ๋นหวานกำเดียวเอา บ่ต้องไปเซาะหาหยังหะเมาะ ปี๋นี้ตี้วัดต้านอาจ๋ารย์บ่มีงานหยังละก้า มีหยังเตื้อเน่อ มีหยังเตื้อ ปี๋นี้มีหยังเตื้อเนาะ งานก็บ่มี บ่มีหยังเตื้อ งานประเพณีก็ผ่านไปละ งานปี๋ใหม่ก็ผ่านไปละ แล้วไปหมดแล้ว แต่ละก๋านแต่ละงานก็ มันก็มากั๋นติ๊กๆ บางงานก็ โอ้ย แต่ท่ามกลางบรรยากาศตี้ฮ้อนๆ เนาะ ศรัทธาญาติโยม อากาศตี้ฮ้อนอบอ้าว จะไปไหนมาไหนก็ระมัดระวังพ่องเน่อ เนาะ ระมัดระวังพ่อง อากาศมันฮ้อน อี่ป้ออี่แม่เหย อากาศมันฮ้อนเกินล้ำไป มันก็บ่จ้างจะว่า มันเถิงเวลามันแต๊ มันบ่เสี้ยงหน้ามัน อันเปิ้นจะว่าหน้าฮ้อนว่ะเนาะ คนโบราณเปิ้นจะว่าหน้าฮ้อน มันเสี้ยงหน้ามันเมื่อใดก็เมื่ออั้นนะเนาะ เดือนแปด มันก็บ่ลางว่าฮ้อนอบอ้าวอย่างอี้ก้า มันก็ลางว่าจะมีฟ้ามีฝนพ่องก้าเนาะ หน้าเดือนแปดมาเถิงนี่นะ เดือนแปด หรือว่าเดือนหกใต้นี่มาเถิงก็ลางว่ามีฟ้ามีฝนพ่องก้า ก็จะยังแควนพ่องจ๊ะ อ่ะ ก็อดผ่อกั๋นไปเนาะ อดถ้าดาผ่อกั๋นไป ว่าปี๋นี้อย่างใด ปี๋นี้จะมีฟ้ามีฝนนักก่อ ตลอดรอบปี๋ตี้แล้วมา ปี๋นี้จะมีฝนนักก่อ อ่ะ ก็ถ้าผ่อเดือนแปด เดือนเก้า เดือน 10 นั่นนะ คนแต่ก่อนเฮาจะหว่านกล้าเดือนเก้าอี้เนาะ เอาความหวังก็อยู่ตี้ฟ้าตี้ฝนนั่นนะ ฝนดีก็จะได้ทำนาดี ฝนบ่ดีก็จะได้ทำนาล้า ทำนาล้าก็ย่อมจะได้ข้าวตี้ผลบ่นักบ่หนา อี้นะ ก็ผ่อกั๋นไป ผ่อกั๋นไป แต่เปิ้นว่าปี๋นี้เดือนหกออกติ๊ด คนโบราณเปิ้นว่า ปี๋นี้เดือนหกออกวันอาทิตย์ น้ำมันจะนักแน่ น้ำจะนักแน่ ฝนมันตึงจะตก แต่ปี๋นี้เดือนหกออกอาทิตย์เหมือนกั๋น แต่มันก็ยังบ่มีเตื้อ เรื่องฟ้าเรื่องฝนบ่ฮู้จะมีกาว่าบ่มีก็บ่ฮู้ปี๋นี้เนาะ อ่ะ ผ่อกั๋นไป ผ่อกั๋นไปเรื่อยๆ เนาะ อี่ป้ออี่แม่เหย ผ่อกั๋นไปเรื่อยๆ เต๊อะ ยามฮ้อนนี่มันกิ๋นหยังบ่ลำ ข้าวก็กิ๋นบ่ลำ กิ๋นลำก้าน้ำ เนาะ ตี้เป๋นก๋ำลังใจ๋ก็บ่าเต้าสุกเหีย บ่าม่วงฝานเหีย บ่าม่วงต๋ำเหีย จะยังแควนน้อย บ่าเต้าสุก บ่าม่วงฝาน บ่าม่วงต๋ำ จะกิ๋นได้ลำน้อย ถ้านอกจากนั้นละ กิ๋นหยังบ่ลำละ หน้าบ่าเดี่ยวของหวานขายดีเน่อ ของหวานขายดี เพราะมันฮ้อน เอาคนตี้เป๋นเบาหวานก็ได้ก้าหีบปากหีบคอ กิ๋นแก่ก็บ่ได้ น้ำต๋าลจะขึ้น กิ๋นแก่ก็บ่ได้ น้ำต๋าลจะขึ้น กิ๋นน้อยๆ ปอเป๋น กิ๋นน้อยเป๋นยาระบาย กิ๋นนักเป๋นยาถ่าย กิ๋นน้อยเป๋นยาระบาย ได้มันหายอยาก เยียะแควนน้อย กิ๋นนักนี่มันจะยุ่ง น้ำต๋าลจะขึ้น หมอจะด่าหัว เนี่ย อย่างตี้อาตมาอู้เมื่อวันอังคารตี้แล้วเนาะ อาตมาอู้เมื่อวันอังคารตี้แล้วว่า โอ้ คนเฮานี่ หมอกับศรัทธานี่จั๊กกะเย่อกั๋น ก๋ำแขนอาตมาจั๊กกะเย่อกั๋น ตี้อาตมาว่าเมื่อวันอังคารตี้แล้ว หมอก็จั๊กไปตางนั้น หมอก็บอกว่าจะไปฉันนะ ของนั้นมันหวาน ศรัทธาก็บอกว่า โอ้ ฉันพ่องกาต้าน ศรัทธาก็จะหื้อฉัน หมอก็บ่หื้อฉันนะ มันเถิงยุ่งยะยุ่งหยาบ หน้าฮ้อน ถ้าอู้เถิง มันก็อันใดมันก็ได้กิ๋นอย่างหวานๆ เย็นๆ เนาะ ก็จื้นใจ๋เหมาะ หรือว่าบ่อั้นก็ได้กิ๋นส้มเหีย ได้กิ๋นมะม่วงเหียกิ๋ม มันก็อะละอะเลลอ อ่ะ ว่ากั๋นไป อู้กั๋นม่วนๆ งานๆ ไป ศรัทธาญาติโยมเหย อู้กั๋นม่วน อู้กั๋นงานไป หากำอันนั้นมาอู้ อย่างอาตมาเขามานั่งอู้กั๋นนี่นะ บางทีมันก็ ตี้เปิ้นมีข้อมูล มีเกี่ยวกับงานนั้นงานนี้ เปิ้นก็ประชาสัมพันธ์ไป หรือว่าเปิ้นก็จะอาจเอาสาระต่างๆ ตี้เปิ้นไปคิดไปค้นมา อย่างอาตมาเขานี่มันมีคลิป บ่มีหยังสักอย่างนี่ อู้กำปากนั่นนะ อู้กำปากนั่นนะ เอากำนั้นมาอู้กำนี้ เอากำนี้มาอู้กำนั้น หื้อศรัทธาตังหลายได้ฟังกั๋น ม่วนหุ บ่ม่วนหุ ศรัทธาญาติโยมก็จะไปว่ากั๋นนะ เตื้อก็ได้เอากำอู้กำฮ้ายป้ายกำขาดพ่อง อู้กำฮ้ายป้ายกำขาด เตื้อก็เอากำตี้บ่น่าฟังพ่องมาอู้ กำอันใดตี้น่าฟังก็เอาเก็บไปเต๊อะ กำอันใดตี้บ่น่าฟังก็บ่ต้องไปสนใจ๋มัน อู้แล้วก็แล้วอะ อู้แล้วก็แล้ว จะไปค้นหามัน โอ้ บ่มีสาระ บ่มีประโยชน์หอ เอาอะหยังหุมาอู้หอ จะไปสนใจ๋มัน เมื่อมันมีโอกาสได้มานั่งอู้ก็มาอู้กั๋น เก็บเอามาจ๋นได้ มันตึงหามาจ๋นปะนั่นนะ หามาจ๋นปะ จะเป๋นกำม่วน กำบ่ม่วน หามาก่อน ถ้าบ่ม่วนเฮาก็ก้อยว่ากั๋น ถ้าม่วนเฮาก็ฟังกั๋นต่อไป บ่ม่วนก็ฟังกั๋นเตื้อเดียว จบ คุณแม่ไม่ปลื้ม คุณแม่ไม่ปลื้ม เมื่อไม่ปลื้มก็จบอยู่ตรงนั้น แต๊ก่อ ศรัทธาญาติโยมว่าจะแต๊ก่อ บางอย่างนี่เฮาบ่มีคลิปหรอ เฮาบ่มีคลิป เฮาบ่มีจด บ่ได้จดได้อะหยังสักอย่างอะ เก็บเอามาดุ้นๆ นั่นนะ เก็บไหนได้ก็เอามา เก็บไหนได้ก็เอามา เอามาอู้มาจ๋าศรัทธาญาติโยม เก็บเล็กผสมน้อย ถ้าบ่อู้เหียเลย ศรัทธาญาติโยมก็ว่าเสียดายวิทยุ เสียดายสถานี เสียดายเวลา ปอบ่อู้หยังพ่อง พอเฮาอู้ออกไป บางพ่องเปิ้นก็ชอบ บางพ่องเปิ้นก็บ่ชอบ บ่มีสาระอะหยังฮู้ เอาอะหยังฮู้ บ่ล็อกก๊อกแก๊ก มันก็ต้องแป๋งใจ๋ไหลหื้อกั๋นพ่อง แป๋งใจ๋ไหลกั๋นพ่อง คน เด็กฟังได้ ผู้ใหญ่ฟังดี เอาละ เนาะ เด็กฟังได้ ผู้ใหญ่ฟังดีก็เอาละ ญาติโยมบ่ต้องไปกึ๊ดอะหยังนัก ถือว่าคลายเครียดผ่อนคลายกั๋นไป คนเฮานี่มัน ถ้ามันเครียดอยู่ตึงวันมันบ่ไหว เนี่ย คนทั่วไปก๋ายเป๋นโรคซึมเศร้า ก๋ายเป๋นโรคกึ๊ดอะหยังบ่ออก กึ๊ดอะหยังบ่ออกก็ เมื่อกึ๊ดอันใดบ่โผดไปก็ใค่ต๋าย ขนาดเป๋นเศรษฐี มีเงินเป๋นเต้าใดเต้าเบ่า มีบ้านหรูๆ มีสระน้ำดู จะกิ๋นจะเอี่ยวอย่างใดก็ได้ จะกิ๋นจะเอี่ยวอย่างใดก็ได้ เงินมีปะเลอะปะเต๋อ ขนาดเป๋นแหม่มนะ ขนาดว่าเป๋นแหม่มนะ มีสะปะสารพัดนึก เงินเป๋นใหญ่แต๊ๆ ยังบ่มีความสุขเตื้อ ยิงตั๋วเก่าต๋ายไปเหีย บ่ฮู้ว่ายิงตั๋วเก่าด้วยสาเหตุอะหยัง ก็มาจากโรคซึมเศร้า มาจากโรคเครียดนั่นนะ แต่ว่าเปิ้นจะเป๋นหยังบ่ฮู้ ก็มีสะปะสะปานแล้วเนี่ย อะหยังก็มีนี่ จะเอาทีวีหน้าใหญ่เต้าใดก็ได้ จะเอาทีวีหน้าเต้าฝานี่ก็ได้ มีหมด เฮือนหลังบ่าเล่น ป่ายปอมีสระน้ำแถม มีเปลนอนแถมซ้ำ มีเตียงนอนแถมซ้ำ ยังแก้ปัญหาตั๋วเก่าบ่ตก เงินยังบ่จ้วยได้เตื้อ เงินก็จ้วยบ่ได้ ฆ่าตั๋วเก่าต๋ายเหีย ถามสาเหตุว่าเป๋นเพราะหยัง คนตี้อยู่ใก้ชิดก็บ่ฮู้สาเหตุว่าอะหยัง ก็ไปถามเจ้าตั๋วมัน เจ้าตั๋วมันก็บ่มีละ เนาะ จะไปถามเจ้าตั๋วมันก็ไปถามเจ้าตั๋วมันตี้ไหน เจ้าตั๋วมันก็ต๋ายไปแล้ว มันจ้างอู้กับใผ ว่ามันเป๋นเพราะหยังมันเถิงฆ่าตั๋วเก่าต๋าย นะ ศรัทธาญาติโยม บ่าเดี่ยวนี้ คนเฮานี่แก้ปัญหาหยังบ่ได้ก็จะต๋ายอะ แล้วสมัยเฮาอยู่แต่ก่อนเนาะ ป้อแม่เฮาอะ เปิ้นฟันฝ่าอุปสรรคต่างๆ ป้อแม่เกยปาลูกต๋ายก่อ ก็บ่มี ป้อแม่บ่มีต้านต๋ายก็กิ๋นกั๋นไป มีหยังก็กิ๋นกั๋นไป มีผักมีไม้ก็กิ๋นกั๋นไป อุตสะอุตส่าห์เลี้ยงลูกเลี้ยงเต้าอ่อมเปาะอ่อมป๋อยกั๋นมา คนบ่าเดี่ยวนี้มีสะปะ รถเครื่องก็มี เตื้อบางทีผัวกับเมียอยู่ตวยกั๋นบ่มีเงินเลี้ยงลูก ไปเซาะลักของเปิ้น จวนกั๋นสองผัวเมียไปเซาะลักของเปิ้น เปิ้นยับ แต่งไห้ บ่มีหยังเลี้ยงลูก ก็หังไปตวยกั๋นเหียนี่ เนาะ คนนึ่งก็ฮับจ้างก่ะ คนนึ่งก็ไปต๋ามตางตี้ตั๋วเกยก่ะเนาะ โอ้ บางคนหังไปตวยกั๋นนี่ ผัวบังคับหื้อไปอะ ไป มึงไป ไปลักครัวมาอะ ไปลักครัวมาแล้วเอามาขาย เอาไปเลี้ยงลูก เปิ้นยับได้เอาแล้ว ไห้ จ้วยข้าเจ้าเต๊อะ ข้าเจ้าบ่มีเงิน ไห้ หวังหื้อเปิ้นหันใจ๋เนี่ย มันมีสะปะนะ ในเรื่องของแต่ละวันแต่ละเนี่ย โรคซึมเศร้านะ ถามว่ามันเป๋นจะใด อยู่ไหนเหงาก็งก บ่มีเปื้อนบ่มีฝูง ก็ตวมไปอู้เปิ้นพ่องนี่เนาะ บ่ไปอู้ไปจ๋าเปิ้นพ่องนี่ แล้วก็บ่เป๋นมิตรกับเปิ้นเนี่ย นี่เปิ้นก็บ่ใค่เป๋นมิตรตวยอะนี่ พอเปิ้นเป๋นมิตรตวยก็เยียะใด จะไปอู้กับใผก็บ่จ้างอู้ เลยเป๋นโรคซึมเศร้า ในตี้สุดก็ฆ่าตั๋วเก่าต๋ายไปเหีย บางทีก็เอายากอกปากลูก เอาปืนยิงเมีย แล้วก็ยิงตั๋วเก่า เอายากอกปากลูก ต๋ายตวยกั๋น แล้วมันก็ได้หยัง บ่ได้หยัง แล้วใผมาเป๋นตุ๊กเสียศพ ก็ญาติแถมละ เป๋นตุ๊กมาเสียศพแถม เงินบ่มีก็เยียะใด ก็เก็บกั๋นต๋ามมีต๋ามเกิด เงินมีแล้วลูก เงินมีก็เก็บกั๋นต๋ามมีต๋ามเกิด ก็เอากั๋นส่งไปเผากั๋นไป หมดท่า โห ศรัทธาญาติโยม อย่างเขาว่านะกะ เขาเกยมาปรารภกับอาตมานะ โยมเขาว่า ถ้าผมเป๋นอย่างท่านนี่ผมจะอยู่บ่ได้ เฮาก็ถามว่า แล้วโยมอยู่อย่างใด ถ้าโยมอยู่อย่างอาตมาแล้วอยู่บ่ได้ ก็ถ้าจะต๋าย ก็มันจะต๋ายได้ง่ายๆ ก่อ โยมจะเยียะใดหื้อมันต๋าย ขบลิ้นตั๋วเก่า เฮาก็ได้ถามเขาเนาะ ขบลิ้นตั๋วเก่าหื้อมันต๋าย ดิ้นด่าวๆ หั้นหื้อมันต๋าย ก็มันเยียะใดมันบ่ต๋าย แล้วใผอยากหื้อมันเกิดมาอย่างอี้ล่ะ ใผก็บ่อยากจะหื้อมันเป๋นอย่างอี้ ก็มันเป๋นไปแล้ว ก็เอ้า ก็สู้กั๋นไป ก็เฮาต๋ายก็บ่ใจ้ได้หยังขึ้นมานี่ เฮาฆ่าตั๋วเก่าต๋าย เขาก็สมน้ำหน้า คนบ่สู้โลกแต๊ ต๋ายเหียละ เหีย เฮ้อ หน้าบ่อาย เขาว่าโคตรหื้อเขาก็บ่ได้นะ แม่นก่ออ้อ โคตรหื้อเขาก็บ่ได้ ก็เขาว่าถูก เออ เขาว่าก็ตึงถูกเขาแต๊ ตางตี้ดีเฮาสู้บ่ดี สู้ไป อย่างอาตมานี่ แต่ก่อนอาตมาก็เกยกึ๊ดเหมือนกั๋น เรื่องว่า เออ อย่างใดอนาคตไปๆ หน้า แต่ภายหลังมาเฮาก็กึ๊ดใจ๋คนเดียวเฮา เอาสู้มาเข้าไป ก๋ำลังมีสู้เข้าไป สู้เข้าไป ชีวิตคือก๋านต่อสู้ ศัตรูคือยาก๋ำลัง สู้เข้าไป เฮามีหยังทำได้ทำไป เฮามีหยังอู้ได้อู้ไป มันก็สบายใจ๋ละ ศรัทธาญาติโยม เฮาบ่ต้องไปกึ๊ดอะหยังละ เมาไปกึ๊ด เออ ใผจะมาหันใจ๋เฮาแห ใผจะมาผ่อเฮาแห อั้นอย่างอี้ เรื่องปี้เรื่องน้อง เรื่องเปื้อนป้อง เรื่องต่างๆ คนนั้นจะมาดูแลคนนี้ เฮาบ่ถ้าไปหวังเขา เฮาบ่ถ้าไปหวังเขา เขาก็ป้อเขา ลูกเขาลอ หลานเขาลอ แล้วเฮาจะไปหวังอะหยัง เฮามีหยัง เฮาทำได้ก็ทำไป เออ เนาะ เฮามีหยังทำได้ก็ทำไป บ่ได้ไปกึ๊ด อย่างอาตมาว่านั้นนะ อายุอาตมา 60 อาตมาก็คงจะต้องแขวนนวมหมดอะนี่ เออ แขวนนวมกู้อย่างอะ เพราะหยัง ไปๆ หน้านี่ โชเฟอร์มันก็อายุนักละ เออ บ่าเดี่ยวนี้โชเฟอร์ก็ปอ 60 แล้วนะ โชเฟอร์ประจ๋ำอาตมานะ โชเฟอร์ก็ 60 ละ ฮอดอาตมาเถิง 60 โด เขาก็ปาเข้าไป 60 ป๋ายแล้วโด หูต๋าก็บ่โวยละ เนี่ย แล้วใผมาส่งเฮามาจัดแถมหมอ อาตมาก็ถ้าบ่ได้จัดละ อายุ 60 ก็เท่าได้ บ๊ายบาย เออเนาะ แต่ก็บ่ใจ้ว่าจะสวะเหียกู้ฮ่อมกู้ฮู บ่ใจ้นะ อันตี้ควรสวะก็ควรสวะ อันตี้งานจ๋ำเป๋นอย่างงานวัดงานวา บริหารผ่อกวยวัดวา บริหารก๋านงานอะหยัง มันก็คงบ่แล้วเตื้ออันนั้นน่ะ งานเรื่องของวัดของวา เรื่องของส่วนรวมก็คงจะได้จ้วยกั๋นอยู่ แต่จะจ้วยกั๋นเป๋นฝ่ายเบื้องหลัง อาตมาก็จะอยู่เบื้องหลังจ้วยเปิ้นอันน่ะ เออ เฮาจะออกหน้าแก่ก็บ่ได้ละ เฮาอายุเฮานักละ แล้วก็ผจญกับโรคภัยไข้เจ็บตี้เป๋นไปตวย ถ้าว่าเฮาเสี้ยงบุญเฮาไปแล้วเนี่ย เขาจะส่งสก๋านตานคาบเฮาส่งบ่ส่ง มันก็เป๋นแหมเรื่องนึ่ง แต่นะ ศรัทธาญาติโยมว่า ไก่ป่วยเน่าตึงๆ ก็จ้างเขาหยัง ใส่ห้องเย็น เนาะ ศรัทธาญาติโยมว่า มันก็เป๋นวัฏจักรของคนเฮา คนเฮามันเถิงบ่แลงน้ำใจ๋ ก็ใฝ่จะป่อยหื้อมันเน่า ขนาดเขาไปปะใส่ได้กี่วันละ เน่าตึงๆ เอาไปเผา มันเถิงเอาไปกั๋นอยู่ดี เมื่อ 2-3 ปี๋ก่อน ตี้บ้านอาตมานะ บ่ใจ้แต่บ้านอาตมาเต๊อะ เป๋นบ้านใก้กั๋นนะ อันนั้นก็สองปี้น้อง ยามฮ้อนอย่างเงี้ย กี่วันบ่ฮู้ ปี้น้องก็บ่ไปผ่อหา เปื้อไปปะใส่เน่า เน่าก็เยียะใด เป่าก็ไปตึงคืน เออ เผาตึงคืนนะ แล้วก้อยส่งสก๋านตานคาบห้างตานหาคนเดียว เออ มันจะป่อยหื้อเน่าฮะ มันก็ตึงเป๋นไปบ่ได้ มันเน่าฮะก็ เอี้ย มันตึงอย่างเก่งก็กั๋วกู เออ เอาไปเผาเหียเน่อ เอี้ย มันตึงเอาไปเผา เน่าเปียงไหนก็จ๋ำเป๋นได้เอาไป ในชีวิตของคนเฮาเหมือนกั๋น เฮาบ่ต้องกึ๊ดอะหยังนักละ แต่ก่อนเนี่ยอาตมาภาพอาจจะกึ๊ดไปนัก เอ๊ะ ชีวิตนี้กูไปไปหน้าต๋ายจะเป๋นจะใด แต่ก่อนเกยมีคนถามปัญหาอาตมาว่า ไอ้น้อย ป้อแม่คิงต๋าย คิงไปอยู่ใย ป้อแม่ต๋ายน้อยใผมาเลี้ยงคิง อันนี้มีแต๊ๆ อะ มีคนใหญ่เกยมาถามอาตมา ระวังเน่อบ่า เออ อ้ายฮัก แต่ปี้ใป๊มันบ่ฮัก ปี้ฮัก ปี้เขยมันบ่ฮักนะ คิงอยู่อย่างใด อาตมาก็นึกใจ๋เหมือนกั๋น สมัยก่อนเฮาจะเยียะอย่างใดดี เออ แต่บ่าเดี่ยวนี้เฮาพบความจริงมาละ ว่า อ้าว เมื่อเขาบ่ผ่อ เฮาก็จ้วยตั๋วเก่า เฮาจ้วยอันใดได้ เฮาก็ทำตั๋วเก่า บ่าเดี่ยวนี้แหม ป้อก็มีละ แม่ก็มีละ ป้อก็ตึงมีละ แม่ก็ตึงมีละ อาตมายังกึ๊ดโล ถ้าหนุ่มๆ อยู่อาตมาจะสิก สิกแล้วอาตมาก็จะไปหางานตี้อื่น แต่บ่าเดี่ยวนี้สังขารมันบ่เอื้ออำนวยละ ถ้ามอกหนุ่มมอกสัก 20 30 นี่นะ อาตมาก็ยังจะสิกอยู่ เออ เอาจริงๆ อะ บ่ใจ้ว่าเอามาอู้ไปเลย เอามาอู้กำโกหกปกลม อู้ศรัทธาญาติโยมตกใจ๋ บ่ใจ้นะ อาตมากึ๊ดเหมือนกั๋น ถ้าหนุ่มกว่านี้เนี่ย อาตมาก็ตึงจะสิกแล้วจะไปเป๋นปี้น้อยละ จะบุกไป งานน่ะ อย่างตี้เฮาเยียะได้ เฮาก็เยียะไป แต่เฮาบ่ คะแนนว่าเฮาจะทำงานตี้บ่ทุจริต จะทำงานตี้บ่ทุจริต จะทำงานตี้มันเป๋นงานสุจริต บ่ทุจริต แต่เนื่องด้วยบ่าเดี่ยวนี้ เฮามันแก่เกินไป แก่เกินไปแล้วมีโรคกับตั๋ว อี้บ่ดาย ถ้าเฮามีโรคพยาธิกับตั๋วนี่นะ เออ อาตมาคงจะสวีวี่วีละ แต่อันนี้บ่ได้จุศรัทธา เพราะว่าหยัง พอมันบ่าเดี่ยวนี้เฮามันมีโรคกับตั๋วเนาะ ไขมัน เบาหวาน ความดัน เออ มันจะกึ๊ดทำงานอะหยังก็บ่ได้อะเมาะ อย่างเมื่อเฮาหนุ่มๆ นี่เฮาบ่กั๋วลู่ เฮาหนุ่มๆ สัก 20 30 นี่เฮาไปไหนก็ได้อยู่ เออ เข้าไปเซาะฮ้องเพลงกา เข้าไปเฮียนปิ๊กไปนวด เฮียนนวดกา เฮาก็มีพื้นฐานพ่อง นวดแผนโบราณเฮาก็ปอมีพื้นฐานพ่อง แต่แต่ก่อนนี่แม่บ่หื้อไป แม่บ่อนุญาตหื้อไปเมื่อหนุ่มๆ แม่ก็บ่อนุญาต แม่ว่าบ่ต้องไปแล้วลูกเหย เออ อยู่เนี่ย ถ้าแม่ต๋ายบ่ได้หันนะ อย่า แม่เอากำสุดนี้มาอู้กั๋นเนาะ แม่ต๋ายไปอย่าบ่ได้หันนะ ลูกอยู่ก๋ายเนี่ย เออ ก็มาใจ๋อ่อนอยู่กับแม่มาจ๋นเถิงเนี่ย จ๋นเถิงเสี้ยงสุดท้ายของแม่ เผื่อแม่เสี้ยงไปแล้วเฮามันก็แก่เกินวัย เออ มันแก่เกินไปอะแล้ว เมื่อมันแก่เกินไปแล้วมันก็กึ๊ดอะหยังบ่ลุกแล้ว ก็เลยอยู่เอี้ย ทำงานเปื้อฮับใจ๊พุทธศาสนาเฮาเอี้ย งานเผยแผ่พุทธศาสนา เผยแผ่ธรรมอย่างเงี้ย ดีพ่องฮ้ายพ่อง ดีพ่องฮ้ายพ่อง กระจายเสียงตางวิทยุ อาตมาก็อย่างเอี้ย กึ๊ดไป กึ๊ดไหนได้ก็ว่าไป จัดงานตางวิทยุ วันเสาร์วันอาทิตย์ก็จัดรายก๋านธรรมะคลายเครียด รายก๋านวันอังคารก็จัดตางสถานีวิทยุคลื่นสีขาว ได้จัดสดพ่อง ตางออนไลน์พ่อง จัดสดก็มี ตางออนไลน์ก็มี แต่มันเสียท่าอย่างเดียวความฮ้อน เออ มันฮ้อนเกินแต่เมาะปี๋นี้ ถ้าบ่มีใจ๋ฮักเหียหน้อยนี่นะ ศรัทธาญาติโยม ตะกี้นี่ตึงว่า โฮ้ ตึงกึ๊ดบ่ลุกละ มันฮ้อน พอเถิงเตี้ยงมา 11 โมงไปละ เอาแล้ว อี่ป้อ ฮ้อน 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 ปกติเฮาตรงปู๊นน่ะ เข้าอยู่ห้องแอร์ พอ 5 โมงแลงว่าจะออกมา เพราะสู้ฮ้อนบ่ไหว ศรัทธาญาติโยม สู้ฮ้อนบ่ไหว ฮ้อนแต๊ฮ้อนว่า ก็ตึงจะออกหื้อเปิ้นนะ วันตี้ 3 นี่จะเอาหื้อเปิ้นละ เนี่ย ศรัทธาญาติโยมว่า ในปัจจุบันนี้มันเป๋นอะหยังตี้อากาศหนาวก็หนาวแต๊ แต่หนาวบ่าเดี่ยวเฮาบ่น่ากลัว หนาวบ่าเดี่ยวมันบ่เกิน 3 วัน มันก็หายละ แต่ฮ้อนนี่ก่า ศรัทธาญาติโยมเจื้อก่อ ฮ้อนนี่มันตึงบ่ผ่อนบ่คลายหื้อเฮา ฮ้อนติ๊กๆ เออ แต่ถ้ามันได้เป๋นฝนมาก็ยังว่านั่นเน่อ ถ้ามันได้มาวันไหนก็มันบ่ใจ้มากับฝนนะ เออ บ่ใจ้ปากบ่ดีนะ บ่ใจ้ปากบ่ดีนะ ถ้ามันได้มาก็ยังว่านั่นน่ะ มันมาตึงฝนตึงลมตึงฟ้าแมบฟ้าฮ้องอะ ถ้ามันได้มากำนี่ยังว่านะ เออ มันได้มากำ มันตึงมากมก่อนนะ เพราะมันฮ้อนหลายวันล้ำ เออ บ่าเดี่ยวนี้ถ้าฝนตกหน้อย อึ่งมันก็ออกแล้ว มันใค่ออกอะ เออ อย่างวางเดียวนี้ฝนตกหน้อยเดียว ฮอดวันพูก เขาเอามาขายละ ก่อนปี๋ใหม่นี่นะ ก่อนปี๋ใหม่นี่นะ ฝนตกหน้อยเดียว ฮอดวันพูกเขาเอามาขายละ ว่าหยัง โอ้ มันตึงออกว่ะ ก็มันหยังมาหม้อล้ำเหลือ มันใค่ออกจ๋นได้จ๋นเป๋น เออ ออกมาเขาเก็บไปเหีย เออ เอ้ย มึงเฮ้ย มันได้ใหญ่สักกำ เออ เตื้อเฮาก็อินดูมันเนาะ เป๋นอึ่งเป๋นหยังนะ ตังหลังวัดอาตมานั่นนะ ถ้าฝนตกมา เฮาตึงบอกหื้อเขา เฮาตึงบอกหื้อเขา ฝนตกทึกๆ เฮาตึงบอก ป่อยมันฮ้องอะ หื้อมันได้แพร่พันธุ์เนี่ยพ่อง อึ่งโขก อึ่งข้างลาย เออ เอา อาตมาบ่วางสายเน่อ วันนี้อาตมาขอบ่วางสายเน่อ ศรัทธาญาติโยม เออ อาตมาบ่วางสายเน่อ บ่วางสายหื้อใผ วันนี้ ช่วงนี้อาตมาขอก่อน บ่วางสาย เออ เอาละ แม่เหย เข้าใจ๋กั๋นเนาะ จะไปโขดเน่อ อาตมาขอบ่วางสายเน่อ เออ ช่วงนี้อาตมาขอ ด้านสายหน้าไมค์ อาตมาขอพักสักระยะนึ่งเนาะ อาตมาขออู้ไปเรื่อยๆ ก่อน ถ้าฝนตกมากำ มันก็เป๋นของกิ๋นของด้อยมา ผักไม้ไส้เขือ อ่ะ ผักไม้ไส้เขือมันก็มานักละ บ่าเดี่ยวนี้ฝนบ่ตก เอ้ย มะม่วงหน่วยหั้นปอกล็อกเนาะ มะม่วงน้อยนะ หน่วยหั้นปอกล็อก มันบ่ได้กิ๋นน้ำดี เฮาหดน้ำมันก็บ่แป๊มัน เออ บ่าเดี่ยวนี้ละไปเหียละ มะม่วงน้อยอาตมาหั้นน่ะ มะม่วงน้อยตี้หน้ากุฏิหั้น เออ อุ่นใจ๋ว่าจะเอาไว้กิ๋นหน่วยมัน เป๋นมะม่วงลิ้นงูเห่า เออ จื้อมันนะ มะม่วงลิ้นงูเห่า มันเป๋นมะม่วงมัน มันมันดีนะ แต่ว่า เออ มันฮ้อนล้ำอะ แดดเผามัน หน่วยมันละออกไปเหีย บ่เป๋นสักกำ เออ เอ้ย เอาไว้ปี๋หน้าฟ้าใหม่ก่อน ก็หื้อมันหน่วยเนาะ ใส่อย่างขนาด มันบ่แป๊ เฮาใส่เหมือนกั๋น ถ้ามันสู้ฝนห่าเดียวบ่ได้ ถ้าฝนลงห่าเดียวมันกี้ขึ้นมา เฮาหดน้ำนี่หดไปเต๊อะ มันบ่อยู่ บ่ใหญ่สักกำ หน่วยปอกล็อกห้อยฮะ เออ พอเมื่อเจ๊านี่ลูบพอ เออ ละไปเหีย เออ มันฮ้อนล้ำฮ้อนเหลือไปกั๋นนั่น มะม่วง มะม่วงน้อย มะม่วงพันธุ์ลิ้นงูเห่า มะม่วงมันเนี่ยนะ มันเหมือนมะม่วงมันขี้หนอนเฮานะ ออมเปาะออมป่อย เออ ละออกไปเหีย เฮ้อ มันฮ้อนเกิน มันฮ้อนล้ำฮ้อนเหลือไปกา เนาะ โอ้ย ถ้าเล่นอย่างปี๋นี้แถมจะเยียะจาใด ฮ้อนบ้านฮ้อนเกินบ้านเกินเมืองไป เฮามานี่ยังแควนหน้อย ตึงแอร์ ตึงพัดลมนะ เฮามานั่งในห้องส่งนี่นะ ตึงห้องแอร์ ตึงแอร์ ตึงพัดลม แต่มันก็ยังจะว่าเย็นจื้นใจ๋ มันก็บ่เย็น แต่มันก็ปอผ่อนปอคลายได้ บ่ฮ้ายบ่ดี อี่ป้อ มันก็ปอไปได้ บ่ฮ้ายบ่ดี เมื่อใดก็บ่ฮู้อะเน่อ ฝนมันจะตกต๋ามฤดูกาล เดือน 7 เดือน 8 ขึ้นมา ซึ่งถามว่า ปู๊นนะ สัปดาห์สุดท้ายของเดือนพฤษภาดู ศรัทธาญาติโยมว่า ในต๋ามกรมอุตุนิยมวิทยาเปิ้นว่าไว้นะ สัปดาห์สุดท้ายก่อนนะ ฝนจะมาวะ โฮ้ อี้ล้ำเหลือ ต๋ายหยาบต๋ายย่อเหียก้า เนาะ ต๋ายหยาบต๋ายย่อก้าอี้ล้ำเหลือเนาะ โอ้ เอ้า ตราบใดชีวิตเฮายังบ่เสี้ยงเตื้อก็ดิ้นกั๋นไป สู้กั๋นไป กรรมกรแบกหามก็แบกหามกั๋นไป คนเฮาเปิ้นเถิงบอกว่าหื้อเฮียนหนังสือนักๆ ถ้าได้เฮียนนักก็จะได้นั่งอยู่ห้องเย็นๆ ได้นั่งออฟฟิศ ได้นั่งออฟฟิศ หัวบ่ต้องได้ตากแดด คนใดเฮียนน้อย มีความฮู้น้อย ก็จะได้ตุ๊ก ตุ๊กละป๋ายบ่ปอ ก็จะได้ทำงานก๋างแดดก๋างฝน จาวไฮ่จาวนา บ่าเดี่ยวนี้จาวไฮ่จาวนา เขตตังเฮานี่บ่ใค่มีละ เป๋นจาวสวน สวนลำไยน่ะ สวนบ๋าม่วงน่ะ เขาใส่กั๋นคนเดียวลูก เขาใส่จื้อคนเดียวเขานะ ถ้าว่าราคามันดีเป๋นบ่าม่วง ถ้าราคามันบ่ดีเป๋นบ่าม่วน เขาว่าคนเดียวเขานะ เขาว่าคนเดียวเขานะ มหาชนก ถ้ามันเป๋นบ่าม่วง พันธุ์มัน ราคามันแปงเขาฮ้องมหาชนก ราคามันถูกเขาฮ้องเหงาโก้งก อยู่ไหนเหงาโก้งก มันบ่ได้ขาย ซิมหง ยามมันแปงนี่ซิมหง ยามมันบ่ถูกนี่ก่ำหง อะหยัง ฮ้องม่วงหยังก่ำหงนะ บ่ม่วนวะ เหงาโก้งกวะ ก่ำหงวะ เขาว่ากั๋นนะ เขาก็บ่ใจ้ใผนะ หมู่เจ้าสวนมันนั่นนะ เจ้าสวนมันนะ เจ้าสวนนะ ตั้งคนเดียว มันศรีวิชัย มันศรีวิชัย ถ้ามันถูกเหรอ มันศรีขี้ใคร เขาว่าคนเดียวก่อนนะ บ่ใจ้อาตมาเอามาว่านะ หมู่เจ้าสวนนะ เป๋นคนตั้ง อาทู ม่วงอาทู ก็มันแปงนี่อาทู ก็มันบ่แปงนี่เอาแลกปลาทู ม่วงหยังแลกปลาทู แลกปลาทูเขายังบ่เอา ปลาทูอย่าแปงเหลือม่วงกั๋นเนี่ย เอา ศรัทธาญาติโยมเหย เป๋นอย่างใดอี้ ปี๋นี้ก็ขอคงเค้ามันหื้อมันแปงเต๊อะเนาะ ปี๋นี้นะ ผาถนาหื้อมันบ่ม่วงมันแปง ศรัทธาก็จะได้ลืมต๋าอ้าปากกั๋น โอ้ ถ้าบ่ม่วงถูก ศรัทธาญาติโยมลืมต๋าอ้าปากบ่ได้แหมละ ได้หลับต๋าแหมแล้ว ห่อแถม ก๋างแดดก๋างดาวห่อกั๋น ปะโธ่ ห่อกั๋นวันค่ำไปวันค่ำ พ่องก็ห่อคนเดียว พ่องก็จ้าง ห่อ ห่อบ่าม่วง บ่าเดี่ยวเฮาถามเต้า บ่าม่วงคุ บ่าม่วงคำ ฮู้จักก่อ บ่ฮู้จัก บ่าม่วงคุ บ่าม่วงคำ บ่าม่วง 3 ปี๋ บ่าม่วงขี้ดา บ่าม่วงเสี้ยน บ่าม่วงเสี้ยนนี่ ใผถ้าบ่ฮู้จักละ แก่นมันเป๋นเสี้ยน ไอ้ค้าวมันเนี่ยนะ แก่นมันเนี่ยมันเป๋นเสี้ยน เวลาเฮาแง่นไปแง่นมา เสี้ยนมันติดเขี้ยวเฮาอย่างสาคูนี่ ปอบ่าม่วงเสี้ยน หน่วยมันก็ปอดีนะ หน่วยม่วงเสี้ยน บ่าม่วงขี้ดานั่นน่ะ ม่วงเสี้ยน ม่วงขี้ดานะ บ่าม่วงเบา บ่าเดี่ยวเขาฮ้องบ่าม่วงเบา บ่าม่วงพันธุ์เบา ก็บ่าม่วงอันนั้นน่ะ ศรัทธาญาติโยม บ่าม่วงพันธุ์เบา ก็บ่าม่วงป้อมบ้านเฮาแต่ก่อนนะ บ่าม่วงจูบอะ ใค่บ่าม่วงฝ้าย บ่าม่วงจะหีดเฮาแต่ก่อนน่ะ ตี้เฮาได้หน่วยสุกมันน่ะ เอาม่อนล่อนเอาแก่นมาออกเหีย ม่อนล่อนเอาแก่นมาออก เอาเข้าขยัด เฮากิ๋นตึงข้าวตึงม่วงอะนะ ลำลู่ เออ บ่าเดี่ยวมันใค่มีละ ม่วงน้อย จะล็อตจะเล็ด เดี๋ยวเขาเอาพันธุ์ใหญ่ๆ ไปใส่อะ กิมหงกา อาทู อะหยังก็น่ะ อันน่ะ เหงาโก้งกน่ะ มหาชนก มหาชนกกา อะหยังกา บ่าเดี่ยวนี้ก็โละกาขว้างหาเมาะ บ่าเดี่ยวนี้นะ บ่าเดี่ยวนี้เหลือไว้ทองดำ เพราะทองดำนี่มันจะอยู่เมิน อยู่เมินเหลือเปิ้น เพราะมันเป๋นบ่าม่วงตี้สุกจ๊า เขาว่าอั้นนะ ศรัทธาเขาว่าอั้น ทองดำนี่มันจะสุกจ๊า มันจะอยู่ได้เมิน อะหยังหมู่นี้นี่กะเดี่ยวมันก็สุก ก็มันเถิงหน้าฤดูเปิ้นน่ะ อย่างเฮาแต่ก่อนม่วง 3 ปี๋เฮาเนี่ย ม่วง 3 ปี๋ ม่วงเกี้ยว เกี้ยวหัวจุก เกี้ยวธรรมดานี่ ม่วงขี้หนอน มันตึงจะสุกแล้วลู่ หน้าเดือน 7 บ่ายเดือน 8 มานี่ มันจะสุกแล้วนี่ เออ มันก็สมควรสมเปิงควรของมันแล้วนะ ม่วงหมู่นี้ เออ มันก็จะสุกแล้ว ม่วงอะหยังน่ะ เออ ม่วงต่างๆ นี่ มันก็ แต่เขาก็บอกว่า โอ้ ต้องเอาไว้อย่างทองดำนี่ ทองดำนี่อยู่ได้เถิงเดือน 10 ปู้น ดู เออ เดี๋ยวนี้ตางบ้านอาตมาลำไยนี่แทบจะบ่มีละ เหลือลำไยไว้โคนขี้เจ้าเหีย นอกนั้นเป๋นบ่าม่วงหมด มันจะเป๋นบ่าม่วงกา ถ้ามันโจคดี ราคามันดีมันก็เป๋นบ่าม่วง อย่างอาตมาว่านั่นนะ ราคาบ่ดีมันก็เป๋นบ่าม่วน บ่ใจ้ปากบ่ดีนะ อันนี้ญาติโยมตั้งขึ้นมาคนเดียวลูก ญาติโยมเขานะตั้งขึ้นมาคนเดียว เออ ว่าขึ้นมาคนเดียว ก็ขอหื้อศรัทธาญาติโยมเฮามืนต๋าอ้าปากเนาะ มืนต๋าอ้าปาก ก็ขอหื้อมันแปงพ่อง บ่าเดี่ยวนี้โฮงงานตางบ้านอาตมาก็ซื้อกั๋นแล้วลอ โฮงงานเปิ้นมากวานไล่ซื้อม่วงกั๋น ก็เริ่มมีแล้วนะ ตางในบ้านอาตมาก็มี ตางไอ้ข้างบ้านอาตมาก็มีละ เปิ้นก็ซื้อม่วงกั๋น เปิ้นเอาไปแป๋ง ตี้ร้านปทุมทิพย์เก่าหั้นน่ะ ตี้บ้านอาตมาหั้น เปิ้นก็ซื้อม่วง ซื้อผลไม้ต่างๆ เปิ้นเอาไปแป๋งขนม เอาไปแป๋งขนม ขนมไอ้ขนมแปรรูปต่างๆ เช่นว่า แยม มะม่วงเข้า แยมพ่อง เอาไปแป๋งเยลลี่พ่อง เอาไปแป๋งอะหยังพ่อง ก็มีนะ ณ ปัจจุบันนี้ตางบ้านอาตมาก็มีอยู่ ขายบ่าม่วงกั๋น พ่องก็เอาไปแป๋งข้าวเหนียวบ่าม่วง ข้าวมันบ่าม่วง มันก็ตึงมีเนาะ ข้าวมันบ่าม่วง ลำแต๊อะ ศรัทธาญาติโยม อันซากต๋ายนี่สูมาเต๊อะ กิ๋นแต๊ก็บ่ได้ น้ำต๋าลขึ้น ลำแต๊นะ ข้าวเหนียวบ่าม่วงนี่ บ่ใจ้ว่าอาตมาบ่มักนะ กิ๋นแต๊ก็ได้เรื่องหมอด่าละ ซากต๋าย ซากต๋ายอะ ก็เอาไปกิ๋น ก็กิ๋นแต๊มันก็ขึ้นแต๊ เออ ก็เอาไปกวดปะละ ก็ท่านไปฉันอะหยังมา เออ ท่านไปฉันหยังมาก็ไปฮู้จาใด ไอ้ญาติโยมเปิ้นถวาย เออ หมอตี้เข้าใจ๋ก็ดีนะ หมอตี้เข้าใจ๋ เออ ท่านเขาหลีกเลี่ยงบ่ได้เนาะท่านเนาะ ก็ฉันแต่น้อยเนาะ อย่าค่อยน้อย ปออู้ม่วน หมอบางคนด่าเอา ด่าเอา เออ แต๊นะ ศรัทธาญาติโยม หมอบางคนด่า เออ มันฮู้จักมัดเมาเตื้อ สว่าอย่ามัดเมาเหอะ มันฮู้จักเตื้อ เออ ไอ้หนุ่มพันมือเตื้อ ด่าแต๊เตี้ยว เออ เนาะ บางทีด่า ถ้าเฮาฉัน ถ้าน้ำต๋าลเฮาลงนี่ เขาอันนี้กะ ยกย่องเฮา โอ้ ท่านคุมได้ดีเนาะ คุมได้ดีเนาะ คุมได้ดีนะคะ นี่เนาะ อ๋อ คุมหื้อดีเน่อ เจ้า เจ้า เจ้านาย นาย กราบแหมต่างหากนะ ศรัทธาญาติโยมว่า กราบแหมต่างหากนะ ขอถามหน่อยครับ หืม เออ แฟนเปิ้นย่อย ย่อยเหลือเต้าลง เออ อะหยังมันจะเต้าหมู่เฮานี่ เออ แฟนเปิ้นคอย่อยเนาะ เขาฮู้จักไอ้หนุ่มพันมือเตื้อ แฟนเปิ้นมา เอาปืนมาดู บ่ฮู้จักเสินหลงเตื้อ บ่ฮู้จักเสินหลงเตื้อ เนี่ย ศรัทธาญาติโยม บางอย่าง บางอันเฮาก็กิ๋นได้ บางอันเฮาก็กิ๋นบ่ได้ คอสุมานไว้ด้วย ตึ้ง เฮานี่มันชอบของหวานๆ เย็นๆ อ๋อ บ่าเต้ากับข้าวนี่ หน้าฮ้อนนี่นะ ได้บ่าเต้าเหียกีบนึ่ง กับข้าวก็มันก็หังลำเหียนี่ ศรัทธาญาติโยมว่า เออเนาะ เอาละ วันนี้ก็สเปเหระ สปะสเปดเน่อ ปากิณกะ เก็บเล็กผสมน้อย เก็บน้อยผสมใหญ่ เก็บมา อันใดตี้มันเป๋นดีฟังก็เป๋นดีฟังไป ตี้มันเป๋นดีฟังก็เลี้ยวหั้นนะเน่อ วันนี้นะ อาตมาตึงอย่างว่านะ อาตมาจะออกวัดมานี่ จักเมียวออกสาดยังน้อยไว้อยู่ จักเมียวออกสาดนี่มันยังมาอยู่ มันตึงเหลือกาวลาเท็กซ์ก่อนนะ จะออกมาวันนี้นะ เออ กึ๊ดยากยืดยาว ยืดยาวเหลือขี้ตึกฟ้า ก็ศรัทธาญาติโยมว่า อ่ะ เมื่อได้มาแล้วก็อู้แล้วเน่อ อู้ละ อู้ละเน่อ อู้ไปสะปะละ อ่ะ อาตมาก็ขออนุโมทนาทุกสถานีตี้เปิ้นเปิดวิทยุ